ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สา ถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอารามเน่อ พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาสาธุชนนักศีลนักบุญ คนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจ้องห้องวัด เฒ่าแก่หนุ่มกำใจ๋ยิ่ง ตี้ได้เปิดวิทยุเปิดเครื่องฮับเนาะ ฟังกั๋นอยู่ตังบ้านตังจอง ตังหอตังเฮือนกั๋นในเวลานี้ เวลานี้ก็เป๋นเวลาบ่าย 3 โมงมาสักน้อย ก็มาฟังรายก๋าน รายก๋านนี้เปิ้นก็ตั้งจื้อว่ารายก๋านสารธรรมยามบ่ายนะ ยามบ่ายมาก็ตะวันบ่ายคล้อยลงไป ก็เฮาก็มาฟังรายก๋านต่างๆ เนาะ หลายอันหลายอย่างในสถานีเฮานี่ บ่ว่าจะเป๋นภาคบันเทิงเนาะ รายก๋านเพลง รายก๋านข่าวฮ่ำกำคือ รายก๋านหยังต่างๆ ก็เป๋นสาระประโยชนะเหมือนกั๋นตังนั้นเนาะ ติดต๋ามฟังกั๋นไปตลอดวันเนาะ มาเถิงในยามนี้ก็บ่าย 3 เถิง 5 โมงก็ 2 ชั่วโมงตวยกั๋นเนาะ มาฟังรายก๋านตี้เฮาได้ฟังกั๋นไปหลายต๋นหลายองค์ ตี้เข้ามาบริหารเวลา เวลาบ่ายนี่นะ ก่อนอื่นนี่ก็จะได้ขอบคุณตางสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาบ่าย 3 โมงเถิง 5 โมงแลง 5 โมงเย็นนะ ขอบคุณสถานีวิทยุธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา FM 98.75 เมกะเฮิรตซ์เน่อ ลิงก์สัญญาณไปตางโซนใต้ก็ฟังกั๋นไปสายใต้ ขอบคุณตางสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาวา FM 100.25 เมกะเฮิรตซ์เน่อ เดี๋ยวนี้เสียงมันจะโล่งไปหน่อยนะ ตุ๊ลุงเช็คระบบแล้ว เสียงอย่างหนังขายยาเก่านะเหมาะ เสียงใหญ่นะ เสียงโล่งนะ มันจะเป๋นแต่ระบบมันปู้นเนาะ จะเป๋นแต่ระบบสันใดก่อน เน็ตก้ำสังกายนะ เดี๋ยวตุ๊ปีเลินบ่จะแป๋งนะเนาะ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมจากวัดบุพาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์เน่อ ปี้น้องตางแม่แจ่มก็ฟังกั๋นหลาย แล้วก็ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอนะ FM 89.50 เมกะเฮิรตซ์ บ้านทุ่งเรดิโอนี่คลื่นเปิ้นไปไก๋เนาะ ฟังตี้นี่ชัดเจนดีเนาะ ชัดเจนดีเนาะ ก็ต้องขอบคุณตางสถานีทุกคลื่นทุกสถานี เจ้าของสถานีทุกท่านตวยเน่อ ตลอดเถิงเจ้าหน้าตี้เทคนิคตี้เปิ้นได้เชื่อมสัญญาณไปนะ ฟังรายก๋านภาคบ่ายไป ฉะนั้นญาติโยมตังหลาย วันนี้มาปบมาปะกั๋น ก็ตรงกับวันจันทร์เนาะ วันจันทร์ตี้หยัง วันจันทร์วันนี้ก็วันตี้ 20 วันนี้แล้วเน่อ ศรัทธาเน่อ วันตี้ 20 ของเดือนมิถุนายนนะ แถมบ่กี่วันแล้ว เดือนมิถุนานี่ก็จะเส้งไปเนาะ จะหมดไป เพราะฉะนั้นก็ศรัทธาญาติโยม วันเวลามันล่วงเลยผ่านไปโวยนะ ผ่านไปแป๊บเดียวก็จะเส้งเดือนแถมแล้ว เดือนหน้านี่ก็จะเข้าวัสสาแล้วเนาะ ศรัทธาญาติโยมตังหลาย เข้าวัสสาปี๋นี้ก็เปิ้นปลดล็อกแล้วไอ้ลูกนะ ปลดล็อกจั่งใด ก็คือหมายความว่าเฮาก็ไปวัดไปวากั๋นได้ นี่ ไปฟังน้ำฟังธรรม ฟังเตสน์ฟังธรรม ไปนอนวัดนอนวากั๋น เอ้ยนะเนาะ นอนวัดนอนวากั๋นได้ โอ้ ก็อนุโมทนาเนาะ กับตางบ้านเมืองตี้เปิ้นได้ปลดป่อย แต่ว่าเฮาก็จะไปประมาทนะ ศรัทธาญาติโยม จะไปประมาท กาดก็จะไปตก ก็หื้อระมัดระวัง อย่างน้อยก็แมสก็บ่ต้องเอาออกอะ ลุงเนาะ เฮาก็กั๋นฝุ่นกั๋นหยังต่างๆ ละอองฝุ่นต่างๆ ตวยเนาะ แล้วมันหย่ามไปแล้วเนาะ มันหย่ามใส่แมสไปแล้ว มันเกยไปแล้วนี่นะ บางพ่องก็เลิกบุหรี่ได้หรือเปล่าเนี่ย เปิ้นใส่แมสตลอด เอาละ ต๋อนนี้ไปก็จะมาอู้มาเล่าเกี่ยวกับเรื่องแค่เปลี่ยนความคิด นี่ เปิ้นจะหื้อไว้ ลองฟังผ่อเน่อ แค่เปลี่ยนความคิดนะ จีวิตตี้มีสุข บ่ใจ้ว่าจีวิตตี้บ่มีตุ๊กข์ มันก็มีเหมือนกั๋น ตึงสุขตึงตุ๊กข์เนาะ ก็หมายถึงจีวิตเฮาเนี่ยมีตึงตุ๊กข์ตึงสุข เวลาสุขเข้ามาตุ๊กข์ก็หายไป เวลาตุ๊กข์เข้ามาสุขก็หายไป เอ้ยนะ ทุกชีวิตจะต้องได้ฮับตุ๊กข์พ่องสุขพ่องนะ แล้วก็แถมอย่างเปิ้นว่าชัยชนะ บ่ได้หมายถึงรางวัลตี้ได้ แต่ก็หมายถึงก๋านตี้ได้เป๋นหนึ่งในคนตี้เถิงเส้นชัย นี่เนาะ ชัยชนะนี่นะ ในคนตี้เข้าไปเถิงเส้นชัยก็คือชัยชนะแล้ว แล้วก็มี เปิ้นว่า ต่อไปนี่แหม ศรัทธาญาติโยมตังหลาย มีก๋านตี้ว่า ไปต๋ำสุมานะ อิตัง ยังกิญจิ ไปบ่ เดียวกั๋นเน่อ ลุงเน่อ อันนี้เกร็ดความฮู้เล็กๆ น้อยๆ นะ ศรัทธา ความพ่ายแพ้ ความก๊าน เมืองเฮาเปิ้นว่าก๊าน ตังได้แป๊ แป๊คืออัน เป๋นอันฝ่ายก๊านนะ ถ้ากำไทยนะ เฮาว่าแป๊นี่คือชนะ ความพ่ายแพ้บ่ได้แปลว่าสูญเสีย แต่หมายถึงก๋านได้มาซึ่งบทเรียนอันยิ่งใหญ่ นี่กั๋นเนาะ ศรัทธา เป๋นบทเรียนเน่อ แถมกำนึ่งเปิ้นบอกว่า ก๋านจากลาบ่ได้แปลว่าสิ้นสุด แต่หมายถึงก๋านได้เริ่มต้นของมุมมองใหม่ในชีวิต นี่ สุดท้ายนะ ศรัทธาเน่อ ก๋านเริ่มต้นชีวิตใหม่บางครั้ง บ่ใจ้หนีไปจากเดิม แค่เปลี่ยนความคิด ชีวิตอาจพบสิ่งใหม่ๆ ตี้ดีกว่าเดิม นี่ อันนี้ก็เปิ้นส่งมาเนาะ ขอบคุณเน่อ ตี้เปิ้นส่งมาตางเฟซตางไลน์กั๋นเนาะ ต๋อนนี้ไปศรัทธาญาติโยมตังหลาย ทีแรกตุ๊ลุงก็เกมธรรมเมืองมาเหมือนกั๋นนะ แต่ว่าขึ้นมาหยิบยกเอานิทานธรรมชาดกมานี่แหมอย่างนึ่งนะ ศรัทธาเนาะ ก็จะมาเล่าสู่จู้กั๋นฟัง อันนี้ก็เหมือนว่ามีในธรรมเหมือนกั๋นนะ เศรษฐีขี้จี้ขี้เหนียวเหมือนกั๋นเน่อ ศรัทธาเน่อ ลองฟังบ่ แล้วเป๋นจาใด เศรษฐีขี้จี้ขี้เหนียวเหมือนกั๋น ตี้ได้เล็บเลงไว้เนาะ ในธรรมเมืองก็มีนะ ตุ๊ลุงมันเกยได้เตสน์นะ ตี้เศรษฐีขี้เหนียวขี้จี้นี่นะ จื้อเปิ้นว่าอนันตเศรษฐี เกิดมาเป๋นคนยากจ๋น นี่ แต่เดิมเป๋นเศรษฐีเก่านะ เนาะ เปิ้นเล่าหื้อฟังเนาะ มีในมาในชาดก เปิ้นว่า มีเรื่องมาว่า อนันตเศรษฐีนั้น มีสมบัติพัสถานตึงหมดตึงเสี้ยง 80 โกฏิ ศรัทธาญาติโยมตังหลายดู โกฏินี่นะ 10 ล้านก่อเนาะ ล้าน แล้วโกฏิแล้วก็ตื้อดู ตื้อสำนักหรือโกฏิทั้งหมด ก็อนันตเศรษฐีนี่เป๋นมหาเศรษฐี มีสมบัติถึง 80 โกฏิ แต่ว่าขี้จี้ขี้เหนียวอะ ขี้จี้ขี้เหนียวมาก ได้ฝังสมบัติไว้ถึงสี่ห้าแห่ง เอาสมบัติไป เดี๋ยวว่าลูกเมียก็บ่ฮู้ เอาไปฝังแต๊ดไหนแต๊ดไหน ตั๋วเก่าฮู้คนเดียว มีห้าขุม ห้าขุมสมบัตินะ เมื่อก่อนนี่เปิ้นมีธนาคารเน่อ ศรัทธาญาติโยมตังหลาย เปิ้นจะเอาไปฝังดินไว้ก้า เอาใส่อุงใส่ไหฝังดินไว้ก้าอี้นะ ก่อนเปิ้นมีธนาคารเนาะ เวลาอนันตเศรษฐีถึงแก่ความต๋ายเสียแก่จีวิตไปว่ะ ก็บ่ได้บอกใผ บ่ได้บอกหื้อลูกจาย เปิ้นมีลูกจายคนนึ่งนะ บ่ได้บอกหื้อลูกบ่าวลูกจายไว้สักกำ ต๋ายแล้วจึงไป ไปปฏิสนธินะ ถือปฏิสนธิคือเข้าต๊อง จิตเข้าต๊องของนาง นางหญิงจัณฑาลคนนึ่ง หญิงจัณฑาลนี่ก็คือเป๋นกำเบิ่งหม้อขอกิ๋นกับปี้น้องจาวบ้านนะดู ชีวิตมันพลิกผันนะ ศรัทธาเนาะ เป๋นเศรษฐีอยู่ดีๆ แต๊ๆ ต๋ายปุ๊บ จิตมาเข้าต๊องของนางจัณฑาล เป๋นคน เป๋นตุ๊กตาไปวะ เนี่ย เอี้ยเนาะ มันแน่นะ ในหมู่บ้านจัณฑาลนั้นมีอันเถิง 1,000 ตระกูลวะดู มีเถิง 1,000 ตระกูลนะ บ้านจัณฑาลนี่นะ พระเจ้ากรุงสาวัตถีก็ทรงตั้งบุตรของอัน ว่าดู มีเถิง 1,000 ตระกูลนะ บ้านจัณฑาลนี่นะ พระเจ้ากรุงสาวัตถีก็ทรงตั้งบุตรของอันอนันตเศรษฐีนะ คือเปิ้นมีลูกคนนึ่งเนาะ แล้วก็ต๋ายแล้ว เอามาเข้าต๊องนางหญิงจัณฑาลแล้ว นับตั้งแต่เศรษฐีขี้เหนียวนั่นนะ ขี้จิเนาะ ธนีนั่นนะ ได้มาถือปฏิสนธิในต๊องของหญิงจัณฑาลคนนั้นนึ่ง คนนั้นแล้วนะ ก็ปรากฏว่าทำหื้อพวกจัณฑาลตังหลายนะ เป๋นว่าตึงหมดน่ะ อดอดอยากอยากว่ะ นั่น อดอดอยากอยาก หากิ๋นก็บ่คล่อง บ่คล่องสะพัดอะ คือว่าบ่ปอปากปอต๊องว่ะ แต่ก่อนมาเยี่ยมอี้ เดี๋ยวนี้ว่าหาเมาะหาแม้มนะก็บ่ได้กิ๋นอี้นะ ตุ๊ก ยากจ๋นไปติ๊กๆ ไปขอกำเบิ่งหม้อขอกิ๋นตี้ไหน เปิ้นก็บ่ใค่กิ๋นใค่ตานนี่นะ เขาจึงกึ๊ดเนาะ หัวหน้าตุ๊กตาก็เลยกึ๊ดแยก แยกกั๋นออกไปเป๋นพวก เป๋นพวก พวกละ 500 ตระกูล 500 ตระกูล แยกออก แยกออก จ๋นเถิงฝ่ายละสองคนว่ะดู สับเข้าไป สับซอยเข้าไป เหลือสองคน จึงได้ฮู้ว่าหญิงตี้มีต๊อง ตี้อันปู่เศรษฐีมาเข้าต๊องนะ เป๋นกาลกิณีว่ะนะ เป๋นตั๋วกาลกิณี แล้วเขาก็ตังหลายเนาะ ขับไล่นางออกจากอันหมู่บ้านไปว่ะนะ จากผู้หญิงตังหลายนั้นก็ได้ออกจาก แม่ญิงคนนั้นก็ออกจากพวก แล้วก็เตียวไปคนเดียว กำเบิ่งหม้อขอกิ๋นไปต๋ามลำพัง ไปต๋ามบ้านน้อยเมืองใหญ่ บางวันก็ได้กิ๋น บางวันก็บ่ได้กิ๋น บางวันเปิ้นก็หื้อตานว่ะนะ บางวันก็บ่ได้ ทนลำบากยากเย็นไป จ๋นกระทั่งว่านางคลอดลูกออกมาเนี่ย เกิดปู่เศรษฐีออกมาแล้ว คลอดลูกออกมาแล้ว ลูกนั้นก็เป๋นว่าเหมือนบ้านเหมือนเมือง เหมือนลูกปี้น้องจาวบ้าน เป๋นจาใด ลูกนั้นมีมือ มีเท้า มีหู มีจมูก มีปาก แล้วก็เป๋นตี้น่าเกลียดน่ากลัวว่ะ อุดโอ้ เป๋นน่าเกลียดน่ากลัว เหมือนกับผีปีศาจโด ในธรรมเมืองมันก็ว่านะ ศรัทธานะ ตุ๊ลุงเกยได้เตะกำกั๋นฮะ วันไหน วันไหนหญิงนั้นปาลูกไปขอตานนี่นะ หรือว่าไปหาฮับจ้างขอแลกข้าวกิ๋น ก็บ่ได้หยังว่ะนะ ไปขอตานก็บ่ได้ ไปขอฮับจ้างไผก็บ่ได้ เมื่อลูกโตปอตี้จะขอตานเองได้แล้วเนาะ ลูกมันใหญ่เว้ยได้ ลูกมันใหญ่ปอตี้จะหากิ๋นเองได้แล้ว จ๋นกระทั่งนะ แม่ก็เลยมอบโล่รางวัล บ่ใจ้ มอบกะลาขอตานเนี่ย กระเบื้องตี้ว่าขอตานเนี่ยหื้อเนี่ย แล้วก็หื้อเตียวไปขอตานเน่อลูกเน่อ ลูกไปเซาะหาเลี้ยงต๊องคนเดียวเน่อ นะ ไปเข้าไปเข้า เด็กนั้นก็เตียวไปขอตานไป ได้กิ๋นพ่อง ได้กิ๋นพ่อง นะ จ๋นว่ากระทั่งมาเถิงประตู๋บ้านเก่าของตน เฮ้ บ้านเศรษฐีเก่านั่นนะ จึงนึกชาติได้ว่า เนี่ย มาเถิงหั้นคืนแล้วนึกกึ๊ดเถิงจาติเก่าปางหลังได้ อันนี้มันบ้านกูลูนี่ เนี่ย โอ้ ใหญ่โตโอฬารในบ้านกูมีนี่ นี่ลูกหลานกูมีในหมด กึ๊ดได้ทันที ระลึกจาติได้ เมื่อว่าระลึกจาติได้แล้วก็เข้าไปในบ้านกะเนาะ เด็กจายคนนั้นเข้าไปในบ้าน ในนามตี้ว่าอดีตเป๋นป้อเขา เอาลูกเล็กๆ หมู่อัน ลูกจายน่ะ คือเป๋นหลานน่ะ มีศักดิ์เป๋นหลานของตั๋วเก่า ลูกเล็กๆ ของลูกจายนะ มีศักดิ์เป๋นหลานของตั๋วเก่า ก่ำลังหลิ้นอยู่ก็แล่นน่ะ แล่นเข้าบ้าน ตกอกตกใจ๋ ไห้ไว้ ไว้ ไว้ว่ะ ไห้ไว้ ไว้ พวกบ่าวไพร่คนฮับใจ๊ตังหลาย มาหันใส่ โผโธ่ ละอ่อนนี่หน้าอย่างยักษ์อย่างยี้นั่น เป๋นตี้จู้ตี้เอาก็ไล่ว่าไล่ตี๋ ไล่บุบไล่ตี๋ออกบ้านไป พระพุทธเจ้าเปิ้นไปบิณฑบาตมา สุบจับตี้หั้นพอดี จึงตรัสหื้อกับพระอานนท์ ว่าทารกตี้เกิดก๋องอยากเยื่อ เมื่อก่อนจาติแล้วปางหลังน่ะ ก็คือเป๋นเศรษฐี เศรษฐีตี้อยู่บ้านหลังนี้เนาะ พระอานนท์นะ พระอานนท์ก็จึง หื้อคนเข้าไปนะ คนเข้ามากั๋นหลายแล้วเนาะ ก็ปากั๋นมาในคุ้มของต้านเศรษฐีเก่า ละอ่อน ตี้เป๋นเศรษฐีเก่านั้นก็อยู่หั้นน่ะนะ ฮ้องลูกเศรษฐีออกมา ลูกบ่าวเศรษฐีก็ออกมา ข้าราชบริวารตังหลายเนาะ คนใจ๊ข้าทาสตังหลายก็มาประชุมสุมพร้อม เวลานั้นก็มีมหาชนกั๋นมามุงกั๋นผ่อประชุมกั๋นอย่างเนืองแน่นนะ ไทยมุงละเนาะ พระพุทธเจ้าก็จึงตรัสถามลูกเศรษฐีขึ้นว่า ฮู้จักเด็กคนนี้ก่อ นี่นะ ถามลูกของเปิ้นน่ะนะ ถามลูกของนั้น ต้านเศรษฐีอะนะ ลูกของเปิ้นก็ว่า ตอบว่า โอ้ บ่ฮู้จักเน่อ ข้าพเจ้าบ่ฮู้จัก บ่ฮู้จักอะละอ่อนคนเนี้ย นี่นะ จึงตรัสว่า นี่แหละ เป๋นอนันตเศรษฐีบิดาของเธอเอง ในจาติแล้วปางหลัง นี่นะ ลูกเศรษฐีก็บ่เจื้อ บ่เจื้อ เจื้อติ๊ก บ่เจื้อต๋าย มันเป๋นไปบ่ได้ บ่เจื้อก็จึงตรัสว่า พระพุทธเจ้าก็ตรัสว่า เอ้า ถ้าอย่างอั้นนะ อนันตเศรษฐี เจ้าจงบอกขุมทรัพย์ตังห้าขุมนั่นลอ เจ้าเอาไปฝังไว้ตี้ใด นี่นะ ลองไปบอกว่าลอ ขุมทรัพย์ขุมสมบัติตังหลายน่ะ ห้าขุมน่ะ บอกหื้อแก่ลูกของเจ้าว่า อยู่ตี้ไหน เอาฝังไว้แตดใด นี่นะ เด็กตี้น่าเกลียดน่ากลัวน่ะ มีศักดิ์เป๋นป้อลูก ก็ไปบอกว่า ลูกจายจริงๆ นะ ไปบอกหื้อลูกจายจริงๆ ในจาติแล้วนี่นะ แล้วก็ประกาศตั๋วว่า ขอบอกว่า ลูกเอ๋ย มาน่ะ ตั๋วอี่ป้อมาเนี่ยเนาะ เอาขอบุกมาตวย เอาขอบุกมาตวยนะ นี่ขุมนึ่งเน่อ นะ ขุมแมงมัน บ่ใจ้ นี่ขุมนึ่งเน่อนะ ไปจี้ก็นี่ขุม เอาขุด ขุด ขุด ลูกจายก็ปาหื้อบริวารขุด ปะโตปะอุ่งเงินอุ่งคำได้ก่ะ ไปแหมขุมนั้นก็ปะอุ่งเงินอุ่งคำ ว่าไปปะกั๋นกู้ขุม เป๋นว่าต้านเศรษฐีเมื่อก่อน ก่อนต๋ายนี่เอาไปฝังดินไว้ โดยตี้ว่าลูกเมียข้าราชบริวารตังหลายบ่ฮู้ใผสักคน ไปฝังเมื่อคืนว่ะ แล้วก็เอาหยังติงๆ ไว้ ใผบ่ได้สงสัย ไปปะตึงห้าขุมนะ ขุมทรัพย์ตึงมวล โอ้ ปรากฏว่า ต้านเศรษฐี เด็กผู้นั้นก็บอกหื้อลูกจายแล้ว แล้วก็ประกาศนะ ประกาศตั๋วขอนับถือพระพุทธเจ้าเป๋นตี้ปึงว่ะ เนี่ย ละอ่อนนั้นนะ พระพุทธเจ้าก็จึงทรงสอนว่า คนโง่เขลามีแต่หลงมัวเมาในบุตร และก็ในทรัพย์เท่านั้น บ่ฮู้จักธรรมตี้ปึงหื้อแก่ตนเลยนะ ดังนี้ เรื่องนี้เปิ้นก็จี้หื้อหันว่า คนขี้เหนียวเกินไป บ่ฮู้จักก๋านหื้อตานฮักษาศีล ย่อมต๋ายไปก็เกิดเป๋นคนจ๋น นะ เกิดเป๋นคนยากจ๋นนะ อย่างเศรษฐีเนี่ยนะ ไม่ชาตินี้ก็ชาติหน้าเป๋นแน่แท้ เรื่องนี้ก็จบลงไปนะ ศรัทธาเนาะ มันมีในธรรมเมืองเหมือนกั๋นนะ เปิ้นก่อนใก้ อันเป๋นในธรรมเมืองนะ ศรัทธา ตี้ว่าต้านเศรษฐีตุ๊กข์ยากเนี่ย ไปตี้ไหนเปิ้นก็บ่กิ๋นตานนี่นะ แต่ก็ดีอยู่อย่างนึ่ง พระพุทธเจ้าเปิ้นมาโผดเนาะ ว่า มาบิณฑบาตสุบจับพอดี หลังจากนั้นก็เปิ้นก็ไปเตสน์สั่งสอนว่า ต้านเป๋นเศรษฐี อนันตเศรษฐีในจาติแล้วปางหลัง แล้วก็ต้านก็ได้ไปฝังขุมทรัพย์ไว้ กั๋นมีขุมทรัพย์นั้นลูกเปิ้นก็จะบ่เจอเนาะ โอ้ จี้ตี้ไหนก็มีหอ เนี่ย ขุดนี่ขุมนึ่งเน่อ นี่นะ นี่ต๋ามขุมนะ ขุดก็ปะขุมเงินขุมคำทุกตี้เลย ศรัทธาญาติโยมตังหลาย เนี่ย อันนี้ก็จะได้ว่าเป๋นผู้ตี้ระลึกชาติได้นะ เอาแถมเรื่องนึ่ง ศรัทธาญาติโยมตังหลายเนาะ เดี๋ยวต๋อนสองนี่ ต๋อนสองนี่จะเล่าเถิงเรื่องอันก๋านตัดสินคดีความนะ ของเจ้ามโหสถ เปิ้นจะตัดสินคดีความจาใด โดยความชาญฉลาดของเปิ้นนะ มันมีในธรรมเหมือนกั๋นเน่อ เจ้ามโหสถเนี่ยนะ มีความอดเหมือนเจ้ามโห มีความ เนี่ย มีความอดเหมือนเจ้ามโหสถเนี่ยนะ ตี้เปิ้นว่านะ เอา อันนี้ เอาทำไม ต๋ายเพราะปาก ดู ก่อนเฮาหันว่า ปลาหมอต๋ายเพราะปาก เนี่ยเนาะ อันนี้เป๋นจาใดลองฟังผ่อเน่อ เรื่องบาลี อัตถบาลีเปิ้นบอกว่า ราธชาดก วงเล็บต๋ายเพราะปาก นี่ก็เป๋นชาดกเรื่องนึ่งนะ ณ เชตวันวิหาร พระพุทธเจ้า ตรัสชาดกเรื่องนี้เปื้อปรารภเถิงพระภิกษุรูปนึ่งเน่อ ตี้เกิดความหลงใหลในสตรีตี้เปิ้นแต่งตั๋วสวยงามนะ ละจากศีล มีใจ๋ความว่าในอดีต พระเจ้าพรหมทัตเป๋นราชาผู้ครองเมืองปาราณสี ส่วนว่าพระตถาคตของเฮานี่ก็เสวยพระชาติเป๋นนกแขกเต้านะ นกแขกเต้าก็นกแล นกแขกเต้านี่ นกแก้วนะกะเนาะ เนาะ เปิ้นก็มีจื้อของเปิ้นว่า โปตถะ โปตถะ ปาทะ นี่ว่ายากหน่อยนะ โปตถะ ปาทะ นี่จื้อของอันพญานกนะ นกแขกเต้า ซึ่งเปิ้นเป๋นพระโพธิสัตว์เจ้า เปิ้นมาเสวยพระชาติเป๋นนก นกแขกเต้านะ แล้วก็คือมีน้องสาวอะ มีน้องสาวว่าจื้อว่าราธะ นี่ น้องสาวนี่เปิ้นปากบ่ค่อยดีนะ อันนั้นเปิ้นต๋ายเพราะปาก เปิ้นจะลองฟังต่อเนาะ ปรากฏว่า พราหมณ์สองผัวเมียนี่นะ ทั้งสองนี่ก็เปิ้นเลี้ยงดู เปิ้นเลี้ยงดูจากอันนกตังสองนะ ตังสองปี้น้องนะ เลี้ยงจากตั๋วน้อยเถิงตั๋วใหญ่ จ๋นฮู้จ๋นปากได้นะ สอนปากสอนหยังได้หมดอะ เลี้ยงจากพราหมณ์ สอนภาษาหื้อได้หมดอะ แล้วปอดีว่าพราหมณ์สองสามีภรรยาคู่นึ่งนะ แต่ว่าเวลาว่าพราหมณ์ผู้เป๋น พราหมณ์บ่อยู่นะ พราหมณ์ผู้เป๋นสามีบ่อยู่ พราหมณีหนุ่มนั้นก็ไปคบจู้นะ นั่น ไปคบจู้สู่จาย นกแขกเต้าราธะนั้นมันปากป่องล้ำไปนะ มันปากป่องล้ำไป จึงอันนำความไปบอกอะ ไปบอกหื้อพราหมณ์ผู้เป๋นนั่นสามีนะ นกแขกเต้า ผู้เป๋นปี้ก็เตือนแล้วนะ ย่ำดักปากไว้หั้นดักกั๋นเน่อ ระวังอันตรายจะมานะ เพราะปากของเจ้านั่นแหละนะ เตือนน้อง น้องก็บ่เจื้อฟังวะนะ ปากอยู่แบบๆ ติ๊กๆ อะนะ นกแก้วนกแลนะ มันปากดีอะ ทำหื้อภรรยา ภายหลังเนี่ย ทำหื้อภรรยาของพราหมณ์เนี่ยนะ แค้น จับออกจากก๊งอะไรไปหักคอไว้วะ หักคอนกตั๋วนั้นน่ะ ต๋าย โยนลงกองไฟเนี่ย ครั้นพราหมณ์กลับมาแล้ว พราหมณ์ผู้เป๋นสามีกลับมาแล้วนะ จากมาก๋านก๊าขาย เปิ้นไปก๊าไปขายลูเนี่ย ก็ไปถามหานกแขกเต้ากะ ไปถามตี้อ้ายเปิ้นนะ คืออ้ายเปิ้น อ้ายนกเนี่ยก็คือพระพุทธเจ้าของเฮาเนี่ย เปิ้นเสวยพระชาติเนาะ เป๋นนกแขกเต้าตี้เป๋นอ้าย โปตถะปาทะเนี่ยนะ ว่า มีแล้วเน่อ เปิ้นก็บ่ใจ้บอกนะ ว่าเปิ้นโดนขายนะ เปิ้นเดี๋ยวภัยจะมาหาปาก ปากจะมาเป๋นภัยนะ บอกอี้นะ ไปถามว่านกน้องมีอยู่ไหนอี้นะ ถามอ้ายเปิ้นเนาะ ปรากฏว่า นกแล นกแขกเต้าผู้เป๋นอัน เป๋นปี้นะ เปิ้นก็บอกว่า ผู้เป๋น ผู้ตี้มีศีลย่อมบ่กล่าวเถิงกาละ ทำของผู้อื่นเนี่ย คือก๋านกระทำของผู้อื่น คือหมายความว่า บอก ปี้ปากบอกอะ ผู้มีศีล เปิ้นว่าเปิ้นมีศีลในตั๋วของเปิ้นละนะ ว่า เพราะอำนาจ เพราะอาจจะนำภัยมาสู่ตนได้นะ กล่าวดังนั้นแล้ว นกแขกเต้าผู้เป๋นปี้นะ ก็บินไปสู่ป่าอยู่ดั้งเดิมเนี่ย อยู่ตี้ป่าเขาหิมพานต์เหมือนเดิมนะ เรื่องนี้เปิ้นก็บอกว่า กาลต่อมานกแขกเต้านั้นนะ ก็คือราธะ คือราธะพราหมณ์เนี่ยก็เป๋นอานนท์ว่ะ เป๋นอานนท์ พระอานนท์เนาะ ส่วนว่าปาตถะ ปาทะนั้นก็คือองค์พระตถาคต ข้อคิดเรื่องนี้เปิ้นก็บอกว่า ก๋านกล่าวเถิงผู้อื่นโดยตางเสียหายนี่ก็จะนำภัยมาสู่ตนเองเนี่ย เรื่องนี้ก็จบลงไป ศรัทธา ปากเป๋นเหตุแต๊ๆ เนาะ ก๋านปากเป๋นเหตุแล้วก็ทำหื้อสูญเสียแม้กระทั่งจีวิต บางทีก็สูญเสียเข้าของเงินคำ เปิ้นปรับสินไหมก้า เอ้ย คนเฮาเดี๋ยวนะ ศรัทธาญาติโยมตังหลาย บางเตื้อบางทีนี่ เฮาไปตี้หั้นตี้นี่เนาะ ไปปะใส่เปิ้นนะ เปิ้นซุบซิบ เปิ้นสมมุติ สุมาเนาะ เปิ้นลักเปิ้นขโมย เฮาหันเปิ้นน่ะ ไป เฮาไปเป๋นพยานเนี่ย โอ้ อันตรายแต๊เหมาะเนี่ยนะ อันตรายมาสู่เฮาแต๊เหมาะ ก็หมายความว่าหื้อเฮาได้ระมัดระวังในก๋านตี้ว่าจะได้ปาก หื้อกับ หื้อก๋านต่างๆ เนาะ เอาละ ต๋อนนี้ไป เอานี่มาว่าแถมกำนึ่งก่อนเน่อ ศรัทธาญาติโยมตังหลาย วันนี้ก็ได้มาปบมาปะกับป้อออกแม่ออก ศรัทธาญาติโยมตังหลาย ในวันจันทร์แล้วก็วันคาร บางเตื้อบางทีศรัทธาก็มีความเป๋นห่วงนะ แต่ตุ๊ลุงในต๋อนบ่าย เอ๊ะ นี่มันมีปัญหาอย่างนี้แหละ ต๋อนเจ๊าก็มีปัญหา มันตื่นเจ๊านะ ตุ๊ลุงก็มาเข้ารายก๋าน มาอู้มาจ๋า พบปะกับศรัทธาญาติโยมนะ ฟังเปิ้นพ่อง เฮาก็เอาเปิ้นมาว่าพ่องเอี้ยนะ ได้มาอู้มาจ๋า พบปะกับป้อออกแม่ออก ศรัทธาญาติโยมตังหลาย แต่ว่านี่ก็ต้องขอโต้ษตวย ตุ๊ลุงก็ เน็ตก็จะเป๋นจั่งใดหมู่นะ ตางอัน แต่ว่านี่จะได้แตนต้านอาจ๋ารย์พระครู ต๋อน 6 โมงนี่ก็ ปรากฏว่ามันเชื่อมกั๋นบ่ติดอะ ก็เลยได้มาเข้าต๋อน 6 โมง 15 บ่เนาะ เออ 7 โมงกั๋นเนาะ 7 โมงปลายหมดแล้วก็ 7 โมงปลาย ก็ว่าเน็ตมันเป๋นจะใดเอ้ยนะ เดี๋ยวนี้ก็ตังนี้ก็ดีละนะ เชื่อมดีกั๋นละ อ้าว ต่อไปก็อันนี้เปิ้นบอกว่า อู้จ๋าปราศรัยเกี่ยวกับเรื่องสนทนาธรรมต๋ามก๋าล ก๋านอู้ก๋านจ๋าสนทนาต๋ามก๋าลนี่ก็เปิ้นว่าจะใด เปิ้นว่าก๋านสนทนาธรรม มันจะไปเล่าขวัญ ก็คือว่าก๋านสนทนาธรรม เวลาเฮาบ่เข้าใจ๋ตี้ไหน ถามบัณฑิตนักปราชญ์นี่นะเนาะ เปิ้นว่าก๋านสนทนาธรรม เปื้อก๋านบรรเทาความสงสัยนะ เปื้อแลกเปลี่ยนเฮียนฮู้ เปื้อจำระจิตตี้หดหู่เศร้าหมองหื้อผ่องใสไป นี่ เปื้อว่าจะเป๋นก๋านเพิ่มพูนสัมมาปฏิบัติ เปื้อกำจัดกิเลส คือความโลภ ความโกรธ ความหลง ตรงสู่พระนิพพาน นี่นะ ปรับความเข้าใจ๋กั๋นนะเนาะ สนทนาธรรม แล้วก็จึงจื้อว่าก๋านสนทนาธรรมต๋ามก๋าลเนาะ สาระสำคัญของก๋านสนทนาธรรมนั้นก็คือความมุ่งมั่นมุ่งหมาย เปื้อก๋านศึกษาค้นคว้าวิจัยนะ แล้วก็นำไปสู่ก๋านประพฤติปฏิบัติ กำจัดกิเลสอันเป๋นเหตุแห่งความตุ๊กข์ บ่ใจ้เปื้อมุ่งหมาย จโตวาที ตีวาทะ ยกหูชูหาง นี่ หวังเกียรติคุณ หรือว่าเพิ่มพูนลาภสักการะ เงินตราจื้อเสียง ซึ่งก็เป๋นเพียงเปลือกกะพี้แห่งพระธรรมเท่านั้น อันนี้นะ อันนี้ก็เป๋นเกร็ดเล็กๆ น้อยๆ เนาะ ศรัทธาญาติโยมตังหลาย เอามาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาเน่อ ในวันนี้ก็ได้มาปบมาปะกั๋นเดียวกั๋นเน่อ ศรัทธา ตุ๊ลุงก็มีข่าวสารงานบุญมาบอกสักเล็กสักน้อย ศรัทธาญาติโยมตังหลาย เปื้อปี้ว่าศรัทธาญาติโยม วันนี้นี่เป๋นวันตี้ 20 ละ แล้ววันพูกนี้ก็จะเป๋นวันตี้ 21 ก็จะมีตี้งานบุญหลายตี้เน่อ งานบุญก็จะมีหลายตี้ ในงานบุญหลายตี้นั้นก็คือ จะได้ประกาศไว้ก่อนเนาะ ก่อนตี้ตุ๊ลุงจะบ่ได้อัน ปู๊นน่ะ มันกำมาปะกั๋นก็วันปุธ วันพัดว่าเนาะ เมื่อเจ๊า ในวันพูกนี้ก็เป๋นวันห้างวันดา งานพระธาตุ สรงน้ำพระธาตุกั๋นหลายวัดหลายวาเนาะ แฮม 8 ค่ำนี่นะ ตี้จะมาเถิงนี่ก็มีวัดตังหลายปิ้งปู๊นก็มีเน่อ ตางอำเภอป่าซางก็ดูมันจะเป๋นวัดพระนอนม่อนจ๊างเนี่ย อำเภอป่าซาง อาจ๋ารย์ต้านพระมหาอมรเนาะ นะ แล้วก็ก่อนนี้โละไปกำเนาะ เป๋นเลข 0 ตั๋วเนาะ ไปพดไปวัดน้ำบ่อหลวง วัดน้ำบ่อหลวง อำเภอสันป่าตองเนาะ โอ้ เดี๋ยวนี้ก็ตางเปิ้นดี ไปง่ายมาง่ายสะดวกสบาย วัดน้ำบ่อหลวงนี่ก็วัดใหญ่นะ วัดใหญ่วัดหลวงแต๊ๆ นะ ซึ่งเป๋นวัดอ้ายของครูบาสามปี้น้อง ครูบาอินทจักรรักษา เป๋นปี้อ้ายเก๊า ครูบาพรหมมา พรหมจักโก เป๋นคนรองลงมา ว่าเป๋นต๋นรองลงมา เปิ้นอยู่วัดพระพุทธบาทตากผ้า แล้วก็สุดท้ายน้องหล้านี่ก็ครูบาคัมภีระ ก็อยู่วัดพระธาตุดอยน้อยนะ สามปี้น้อง เปิ้นเป๋นครูบาตังนั้นเนาะ วัดพระธาตุดอยน้อย ก่อนนั้นอำเภอจอมตองเนาะนะ แล้วเดี๋ยวนี้ก็แยกมาเป๋นอำเภอดอยหล่อกั๋น แล้วก็จะมีแถมนะ วัดพระธาตุดอยหล่อแถม นี่ อันนี้ก็เปิ้นจะมีงาน วันพูกนี้ก็เริ่มละนะ ต๋ามกู้ปี๋นี่วัดพระธาตุดอยหล่อนี่ก็ต๋นนึ่งกั๋นแล้วก่ะนะ งานประจ๋ำอำเภอ มี 5 วัน 5 คืนก่ะดู มันนั้นตี้เปิ้นจะมีงานน่ะนะ 5 วัน 5 คืน โอ้ โมน แต่ปี๋นี้เปิ้นก็จัดวันเดียวเนาะ คือวันตี้ 22 วันศีล วันฮือเนี่ยก่ะ เปิ้นก็มีซอตวยก่ะนะ แล้วก็จากหั้นมาก็ปู๊น วัดหลวงศรีเต วัดหลวงศรีเตนี่ก็อยู่ในเขตตำบลศรีเต อำเภอบ้านโฮ่งเนาะ โดยเมตตาบารมีธรรมหลวงป้อพระครูกัลยาณธรรมนิวิทย์นะ ครูบาเจ้าเสาคำ แล้วก็วันตี้ วันพูกนี้ก็ 21 เนาะ 21 นี่ก็ปู๊น ตี้เปิ้นสร้างวัดใหม่ อารามใหม่นะ คือว่าวัดเหล่ามณฑานะ เหล่ามณฑา เหล่าเป่าเนาะ เปิ้นก็จะมีก๋านสร้างวัดสร้างวาใหม่ ข้ามหนตงหนตางไปไหนมาไหนก็ยากอี้นะ เปิ้นว่านะ คือจะมีพิธี เปิ้นเรียกว่าพิธีมหามงคลเริ่มต้นปฐมมาฤกษ์สร้างวัดใหม่อี้นะ เบิกฟ้า เบิกดิน เบิกถิ่นเหล่ามณฑา สักการะเทวา บอกกล่าวแม่ธรณี นี่ พระภูมิเจ้าที่อารามแห่งนี้เจริญเจริญ นี่ วันตี้ 23 วันแต๊เปิ้นนะ โดยเฉพาะก็วันตี้ 22 นี่เปิ้นก็จะมีก๋านไปห้างไปดากั๋น พระสงฆ์องค์สังฆเจ้าบางต๋นเปิ้นก็จะไปนอนเข้ากำกั๋นอี้นะ ไปจ๋ำวัดนอนเข้ากำกั๋น ลุกมาเมื่อเจ๊าวันตี้ 23 เปิ้นก็จะมีก๋านสวดมนต์ทำวัตร แล้วก็ทำบุญตักบาตร ใส่ตานขันข้าวไปหาบรรพบุรุษเองอะนะ ไปหาบรรพบุรุษ โดยตานขันข้าวขันน้ำ เหมือนไปเฮาไปเข้ากำน่ะนะ อันนี้ก็บอกเอิ้นเจิญจวนปี้น้องละแวกใก้เคียงก็ดีเนาะ วันตี้ 22 นั่นก็คือเปิ้นจะมีก๋าน ตั้งแต่เวลา 19 นาฬิกานี่ สวดมนต์ทำวัตรเจริญพระพุทธมนต์ ปฏิบัติสมาธิภาวนา สนทนาธรรมต๋ามก๋าลน่ะนะ สนทนาธรรมต๋ามก๋าล ในวันตี้ 23 นั่นก็ 7 โมงก็ทำบุญตักบาตร ทำบุญถวายตานขันข้าวหื้อกับบรรพบุรุษ เตวาอารักษ์ พระแม่ธรณีนี่นะ เวลา 8 โมง 39 ก็มีพิธีพราหมณ์ อ่านองค์การบวงสรวงเบิกฟ้าเบิกดิน สักการะสิ่งศักดิ์สิทธิ์ เทวาอารักษ์หมู่ ยักษ์กุมภัณฑ์ เนี่ย เวลา 9 โมง 39 ก็จะมีพิธีเจริญพระพุทธมนต์พระสงฆ์เก้ารูป ปลูกต้นไม้มณฑา นี่ ต้นไม้มณฑา เปิ้นจะปลูกสองต้นนี่หว่านะ เวลา 11 โมงก็ถวายภัตตาหารเพลเนาะ อันนี้ก็เปิ้นไลน์มาก็ประกาศเนาะ ศรัทธาญาติโยมใผอยู่ละแวกใก้เคียง ไปกึ๊ดวัดใหม่ สร้างวัดใหม่กั๋นเนาะ ตี้บ้านเหล่าเป่านะ ศรัทธาญาติโยม คนเฒ่าเปิ้นข้ามหนตางยากเองอะเนาะ ฉะนั้นก็บอกเอิ้นเจิญจวนละแวกใก้เคียง ก็ไปร่วมทำบุญกิ๋นตานกั๋นเนาะ 21 22 เนาะ แล้วก็วันตี้ 21 22 เหมือนกั๋น เออ อันนั้น 23 เนาะ วันเหล่าเป่านี่ 22 23 นะ 21 22 นี่ก็ตี้วัดคันธวาสทุ่งปุยนั่นเนาะ ประกาศไว้ก่อนเนาะ เดี๋ยวมันจะลืมนะ ก็เปิ้นจะมีก๋านทำบุญฉลองมหาเปรียญธรรมเก้าประโยคเนาะ ต้านพระมหาชาญชัย ธรรมเมธีนะ เปิ้นได้เป๋นเปรียญธรรมเก้าประโยค เปิ้นก็จะทำบุญสืบชะตาอีกอะเนาะ เปิ้นจะแห่กั๋นก่อนเนาะนะ เทศบาลเปิ้นจะแห่กั๋นก่อน ในวันตี้ 21 คือวันพูกนี้ เปิ้นก็จะมีก๋านทำบุญทักษิณานุปทานนะ อุทิศบุญถวายแด่บูรพาจารย์เนาะ ต๋ามแบบเบาโบราณล้านนาเฮาได้ทำกั๋น คือจะเถิงงานบุญใหญ่สืบชะตาเนี่ย ก่อนวันนึ่งก็จะมีก๋านทำบุญทักษิณา ทำบุญอุทิศถวายให้กับบูรพาจารย์เนาะ พระสงฆ์ 21 รูปเนาะ ก็จะได้สวดมาติกาพิจารณาผ้ากั๋นต่อไป เวลา 15 นาฬิกา คือบ่าย 3 โมงเนาะ เป๋นต้นไปเนาะ อันนี้ก็วันตี้ 22 ก็เป๋นวันตี้จะได้เฉลิมฉลอง แล้วก็สืบโหราชะตา เปื้อเป๋นขวัญและก๋ำลังใจ๋กับต้านพระมหาชาญชัย ธรรมเมธี เพชรน้ำหนึ่งของอำเภอดอยหล่อเนาะ เปรียญธรรมเก้าประโยคเนาะ สืบชะตาหลวงกั๋นตวยในวันตี้ 22 เนาะ ก็บอกเอิ้นเจิญจวนปี้น้องศรัทธา ลูกศิษย์ลูกหา ศรัทธาญาติโยมก็ไปร่วมทำบุญกั๋นเนาะ ใผจะไปเปิดโฮงตานก็ดีนะ ใผจะไปฮับสังฆทานก็ดี ก็เจิญกั๋นได้เนาะ ตี้วัดคันธวาสทุ่งปุย ตำบลสันติสุข แล้วก็อำเภอดอยหล่อเฮาเนี่ย โดยเมตตาบารมีธรรม อาจ๋ารย์ต้านพระครูสุคนบุญญากร ซึ่งก็เปิ้นเป๋นเจ้าคณะตำบลสันติสุขนะ เป๋นป้อครูเก่าของอาจ๋ารย์ต้านพระมหาชาญชัยตวยเนาะ ไปร่วมกิ๋นร่วมตานกั๋น อ้าว ข่าวสารงานบุญก็มีหลาย ก็ตุ๊ลุงประกาศรวมกั๋นนี่ก็ปู๊นน่ะเนาะ ในวันพัดตอนเจ๊า แต่ว่าอันนี้ประกาศฮี่ไปหน่อย ว่าวันพูกวันฮือละเนาะ เลยประกาศฮี่ไปหน่อย เปิ้นตักมาตางไลน์ก็คือมีแม่มนฤดี เปิ้นอยู่ปู๊น พุทธนิมิตเนาะ ตักมาตางไลน์ คุณแม่เดือนเพ็ญ ทิมหว่าง อยู่หนองห้าน้ำบ่อโลงปู๊น ฟังอยู่เน่อเจ้า แล้วก็แม่ครูทองคำ ทิวงศ์คำ เปิ้นอยู่เสาหินเน่อ ศรีบัวบานปู๊นนะ คุณแม่กันดา ศรีเนตร อันนี้ก็ฟังอยู่ตี้หางดงชัดเจนดีนะ มีวัดเหล่ามณฑา บุญรัตน์ คำหมื่นยอง ขอบคุณนะ พันนี นี่ก็ฟังอยู่นะ แล้วกลุ่มเทพารักษ์นี่ก็ฟังตลอดเน่อ โดยมีหนองล่อง 1 หนองเขียด 1 ทุ่งโป่ง 1 หลายอันเน่อ ขะจาวดง แล้วก็เก่งบ้านหม้อ โอ้ หลายอยู่เน่อ น้ำดิบ 1 ตวยนะ น้ำดิบน้อย เจ้าชายเก้าเผ่า อันนี้เปิ้นอยู่บ้านทาปู๊นเนาะ ตักมาเนาะ แล้วก็คุณแม่อำพรจากแตนดอกไม้ตวย แล้วก็โยมปี้ยุพิน หอมมาลา จากแม่หยวกตวยเนาะ ตางในเมืองปู๊นนะ อันนี้ก็เปิ้นตักมาตางไลน์ก็ขอบคุณเนาะ ช่วงแรกก็เอาเฮ็ดตะอี้ก่อนเนาะ ตุ๊ลุงก็จะลองเช็คคลื่นเช็คสายสักหน้อย แล้วก็จะพัก พักสักกำสักเพลงสองเพลงก็มาเข้ารายการต่อ เดี๋ยวจะมาเล่าเถิงเรื่องก๋านตัดสินคดีความของเจ้ามโหสถนะ เจ้ามโหสถนี่เปิ้นตัดสินความจาใด ก็เดี๋ยวก็ลองฟังผ่อเน่อ อ้าว สายแรกเข้ามา เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ มาแล้วเนาะ แม่อมรนะ เจ้า อันนี้มาแล้วเนาะ แม่อมร สบายดีแล้วเนาะ สบายดีแล้วก็จัดหลายเตื้อแล้วเหรอ เออ แต่ว่าเมื่อค่ำมันบ่ได้ยิน เฮ้ย ทางนี้ไหลเลย ตาย เออ ว่านี่มันเกี่ยวกับเน็ตเน่อ เออ เจ็ด เออ เน็ตมันบ่ดีเนาะ เออ ตุ๊ลุงก็เข้าอยู่อะ เออ นั่นกะว่าอันไหนไหนก็มันได้ยินหน่อยเนาะ อันเข้า เจ้า ปอ 7 โมง 15 กะ เพราะว่ามัน อ๋อ มันได้ 7 โมง 15 แล้วแหละ ถ้าดอยครั่ง เออ วันนี้นิทานก็ม่วนอยู่ เออ จัดไปเรื่อยๆ แล้วก็ดีเนาะ เออ อ่ะกะ วันพูกนี้อาจจะหื้อนิมนต์พระอาจารย์เน้นหลักมาแตน เพราะว่าตุ๊ลุงติดงานตี้วัดทุ่งปุยอะ ตี้ท่านมหาป๊อป เปรียญธรรมเก่าเนาะ จ้ะ วันพูกนี้ วันฮือนี่งานหนักเนาะ วันพูกนี้จะได้นิมนต์สามเณรเอาละ เฮาก็มีตังจอมธรรม มีตังพวก เออ จอมธรรม จอมธรรมแหมแต่กะ จอมธรรม เจ้า จอมธรรมก็ โอ้ จอมธรรมนี่ เปิ้นก็แข่งบอกไฟก็ร่วมก่อนนะ เท่างานใหญ่กะ ก่อนเปิ้นแข่งบอกไฟ ตุ๊ลุงเมือง ตุ๊ลุงเมืองก็อยู่หั้นน่ะลูก หั้นอยู่กะ ตุ๊ลุงเมืองก็อยู่หั้น ตุ๊ลุงเมือง ตุ๊ลุงหนอมสองต๋นนะกะ เออ โอ้ ก็แต่ ตุ๊ลุงสาดนี่อยู่นั่นไปแล้วเฮ้ย แต่ก่อนเปิ้นก็อยู่บ้านโฮ่งนะ คนบ้านโฮ่งเนาะ จ้ะ อ้าว ขอบคุณแม่อมรเน้อ ฮู้จักเหรอ เจ้า เจ้า แม่อมร โอ้ เจ้า มาปิดสายแล้ว ขอบคุณแม่อมรเน้อ เวลาต๋อนบ่ายเนี่ย บ่มีใผโทรมา เพราะว่าเปิ้นไปทำก๋านทำงานกั๋นเนาะ ต้องทำใจ๋นะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่พินนะ เจ้า แม่พิน แม่พิมพ์ นะ นี่ป่าแดด ป่าแดดเนาะ ป่าแดดในเมือง ชัดเจนเดียว เจ้า โอ้ ก่อน เปิ้นเล่ากั๋นว่า โอ้โห ตั้งเปิ้นเปิดใหม่นี่นะ เสียงใสอะ อีดู เสียงชัดเจนดีนะ นั่นเตือน 108 104 นี่นะ ไอ้นะ เปิ้นว่าชัดเจนดีว่ะ เปิ้นเปลี่ยนใหม่หมดแล้วเนาะ ของเอี้ยมันเสียเงินมาตึงดีนะ มันเสียเงินกั๋น เสียเงินมาตึงดังเนาะ เจ้า ขอบคุณแม่พิมพ์หลายๆ เน้อ เจ้า ไหว้สาเจ้า ป่าแดดในเมืองเนาะ อันนี้ก็ขอบคุณเน้อ อ้าว สายตี้สาม เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ คุณแม่สิรินทิพย์เนาะ เจ้า ฟังอยู่ แต่บ่ได้พิมพ์ไลน์หา โอ้ ขอบคุณเน้อ ฟังเปิ้น เออ อ๋อ อยู่กรุงเทพฯ เว้ย ฮะ อยู่กรุงเทพฯ ปู้นเนาะ เจ้า อ๋อ กรุงเทพฯ เจ้า ขอบคุณเน้อ ตี้ สายสีว่าตุ๊ลุง เอา ปรึกษาแล้วปู้นนะ อ๋อ ออกพรรษาแต่ละมาเนาะ เจ้า ว่าตั้งใจ๋ว่าถ้ามีปัญหาหยังเปลี่ยนแปลงก็ออกพรรษาแล้วก็จะขึ้นไป โอ้ ดีจ้ะ กฐินก่อนนี่เนาะ เออ ปฏิบัติเลย แต่กะ แต่กะ เจ้า เจ้า อ๋อ เจ้า ไหว้สาเจ้า ขอบคุณเน้อ เจ้า สาธุ สาธุ คุณแม่สิรินทิพย์ บุญเลิศเน้อ เปิ้นอยู่ปู้น 0899556506 เจริญปอน นมัสก๋านเจ้า แม่อยู่ตางใด ศรีโพธารามเจ้า โอ้ แม่สุขแก้ว เจ้า แม่สุขแก้ว ศรีโพธารามเนาะ อันแม่ได้ยินปี้พิสมัยว่าเปิ้นจะไปผ้าป่ามาก่อ เจ้า บ่ฮู้เรื่องน่ะ ตุ๊ลุงได้ฟังเปิ้นเนาะ อ๋อ ยังบ่ได้ฟังแต่กะเจ้า ต้องฟังพระอาจารย์เน้นหลักพูกเนาะ เจ้า พูกเน้นหลักเปิ้นฮู้ดีกะ เปิ้นจะมาอู้แตนตุ๊ลุง เออ แล้วพูกตุ๊ลุงจะไปไหนเจ้า ตุ๊ลุงไปจ้วยงานวัดทุ่งปุยเปรียญธรรมเก่า อ๋อ เจ้า มาซุบจับกั๋นน่ะ ก็จ้วยกั๋นไปเนาะ เจ้า เจ้า ตี้จริง ขึ้นมัน 104 เฮานี่นะ ชัดเจนเนาะ แจ๋วเลยนะ โอ้ เจ้า น่ากะ น่ากะ เจ้า มันบ่เสียค่าจ้าง มันถึงบ่แจ๋วเนาะเจ้า เจ้า ขอบคุณแม่สุขแก้วเน้อ เจ้า ตี้จริงพระครูเปิ้นก็นิมนต์ไปตวยเปิ้นน่ะ เปิ้นจะไปลำปาง โพดเมืองผ่านปู้นน่ะ พูกน่ะ ตุ๊ลุงคือมาติดงานเนี่ย บ่ได้ไปก็บ่เสียดายเนาะ นาทีได้ขี่รถใหม่แล้วเปิ้นละกะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ ปี้น้องชัยปราการมาแล้ว แม่สีทอนกะนี่ เจ้า แม่สีทอน โอ้ หนองบัวเนาะ หนองบัว ชัยปราการ ฝนตกเหรอ ไอ้ชัดเจนน่ะ วันนี้นะ อันนั้นหมอ โอ้ เจ้า ฟังคืนไหน ฟังคืนไหน สาธุโยมนะเจ้า เสียงหลงเหรอ เสียงหลงเหรอ เจ้าตุ๊ลุงอู้ เจ้าลองฟังเพลงก็เสียงหลงแล้วเนี่ย โอ้ มาเสียงหลงอะไรเนาะ ก็น่าจะ เสียงอย่างหนังขายยาสมัยเก่าอะ มันดังอย่างใดก็บ่ฮู้ เออ มันเสียงหลง เออ ถ้ามึงฟังมันน่ะกี่เสียงหลงนะ ตุ๊ปี้เลินแป๋งเด้อลูก ตุ๊ปี้โจ้แป๋งให้กะ เจ้า ขอบคุณเน้อ สาธุเจ้า เจ้า สาธุ สาธุเน้อ เจ้า ไหว้สาเจ้า อย่างสมัยก่อนหนังอันขายยาสายหน้าวัดหั้นน่ะ บริษัทโอสถสภาเต็กเฮง เสียงหลงอะ ก็น้ำมันมันจะหมดกั๋นเนี่ย เจริญปอน กราบไหว้สาครับ โอ้ มาแล้ว มาแล้ว แปลว่าจูงายเนี่ย เนี่ย ม่วนเน่อ พวกเจ้านะ พวกนั้นบ่าย 3 เน่อ ลากยาวเลย ลากยาว เพราะว่าตุ๊ลุงติดงานอะ จะไปจ้วยต้านมหาป๊อปนั่นกะ ไปเล่นธรรมเก้า อัน เป๋นหยัง เป๋น ไปจุ๊บ นั่นกะ นั่นกะ ตั๋วเก่าตึงได้ตี๋ยาวแล้วบ่รู้ 4 ชั่วโมงอะดู โอ้ แพร่มคืนบ่นะ ดูมคืนซ้ำ 24 25 สถานีกั๋นเนี่ย นกแขกเต้านั่นนะหลวงลุง ครับ มันคล้ายๆ นกกระแสเนี่ย มันบ่ใจ้ อ๋อ บ่ใจ้นก อ๋อ มันใจ้นกแล มันใจ้นกแก้วกะ เออ บ่ใจ้ครับ อ๋อ นกแขกเต้า มันเป๋นนกสีขาว มันคล้ายๆ นกกระแส อ๋อ มันมีขน มันหลามตี๋นนะ เออ อ๋อ แม่น แม่นอะ ขนมันได้ดอก ครับ ขนมันหลามตี๋นนะ มันเป๋นนกสีขาว นกแขกเต้าเนาะ เออ ก็ปากมันดีนะ ต๋ายเพราะปากอะเนาะ เพราะอ้ายเปิ้นบอกแล้วนี่ ว่า อ้ายบอกเหลือกำอะ เออ เหลือกำว่านี่เปิ้นบอกแล้ว ดักอะ ดักอะ ก็บ่ดักเนี่ย เปิ้นหักคอขว้างเขากองไฟนี่ ครับผม โอ้ ครับ ขอบคุณ กำลังใจลูก โอ้ ขอบคุณพระอาจารย์เน้นหลักหลายๆ เน่อ ครับ โอ้ ผม สาธุ ศรัทธาญาติโยมก็จะไปลืมเน่อ วันพูกนะ 4 ชั่วโมงกั๋นเน่อ พระอาจารย์เน้นหลัก เปิ้นภูมิปัญญานะ ภูมิปัญญาเปิ้นดีแต๊ เปิ้นเล่าเรื่องชมดงแล้วม่วน โอ้ เน่อ เพลงเปิ้นได้หมดอะ เจริญปอน กราบไหว้สาท่านอาจารย์ โอ้ สายบุญมาแต๊กั๋นหอ หลวงพ่อมานิต ออกงานได้แล้วเนาะ ครับ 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 วันตี้ 2 ก็นอนดอยนางแก้วนะ ก็เดี๋ยวเจ้ามโหสถตัดสินกั๋น ครับ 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 เออ ฮะ เจ้ามโหสถอะ แม่นอะ เออ ไปทำปี๋สันเนาะ ประจ๋ำปี๋นะ ถ้าจ๋ำผิดก็ขอสุมาเต๊อะ มโหสถนี่เกิดปี๋สันเลยอะ เออ อีลิงอะ ไปพระธาตุนครพนมวะ เออ ไก๋ได้ เออ ไก๋ไปหน่อย ช่วงเขาไหว้พระธาตุจอมทองนะ ลวดดอยหล่อเนาะ เออ ผมเลยไปไหว้ ลวดวัด ไปลวดพระธาตุดอยน้อย ง่ายดี เออ ก็ไปเกิดวันศีลก็มาไหว้พระธาตุดอยน้อยเนาะ เนาะ น่า มันอย่างนี้อะ อู้ ก็มันม่วนจะได้เลย เออ สืบอายุชะตาไปหำจัดมือนะ แม่ โธ่ โธ่ ตุ๊ลุงแดงเทศน์อันพุทธาภิเษก เอาเสียสาระกะลิ สาระกะลิ ตุ๊ลุง โธ่ เขา เน็ตกะ เออ แล้วก็สืบชะตาในสถานีเจ้า แต่ให้ฟังก็ม่วนเนาะ ก็ย้อนไปสืบสถานีนะกะ ปุถุอ้ายกับเสียงเจ้าก็มาจะหลายอะ เออ แต่ว่าเสียงยังครูบาแดง เออ เออ บริษัทโอสถสภาเหรอ เออ บริษัทโอสถสภา โอ้ย นะ สมัยเก่า เออ มันสมัยเก่า ตุ๊ลุงนี่เกิดลือชัยนฤนาถเป๋นพระเอกอยู่นี่ เออ เต้นได้หันอยู่เนาะ ลือชัยนฤนาถน่ะ เออ สมัยมิตรชัยบัญชาหมดอะ น่ะ ถ้าอู้เรื่องหนัง ฮู้ตวยกั๋นหมดว่าเฮาเกิดก่อนเขาเนาะ ได้เปรียบเสียเท่านี่นะเนาะ เออ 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 ถ้าอู้ธรรมะก็ได้พ่องแล้วเนาะ เกิดภูมิปัญญาบ่ก็ได้จ้ะ แม่นน่ะ แม่นน่ะ โอ้ เขาขอแสดงความดีใจ๋กับท่านมหาเก้าประโยคเนาะ ครับ ครับ แต่กะ แต่กะ แสดงธรรมกับโยม โอ้ เด็ด โอ้ สุดยอด ชาญชัย สุดยอด ธรรมเมธี ปท 9 อะเนาะ เพชรน้ำหนึ่งเนาะ และแถมตุ๋นนึ่ง แถมตุ๋นนึ่งซ้ำเป๋นเณรนะ สามเณรพงศพรปู่สวน อันนั้นจะเป๋นนาคหลวงเนาะ ประเด็นธรรมเก่า ถ้าจะเป๋นลูกของพี่น้องไตล่ะ เออ วัดหนองลั่ว สวนผู้อื่น ลูก เฮานี่จบเนี่ยว่า ป.โท ก็ผมนี่ก็ ป.โท น่ะ คือนักธรรมชั้นโท ป.โท โอ้ จบโทเหมือนกั๋น แต่นักธรรมชั้นโท เออ ปริญญาก็ได้ เพราะว่าปริญญาบุญลังควาย ได้หมดอะ ชีวิตเด็กท้องนานั่นน่ะ มหาก็ได้ มหากรุณิโก ดีก็บอกมหาวิบากเขาใส่ด้วยเนาะ ธรรมก็ธรรม คนก็คนเนาะ แม่นละ จะมีใผจะสอนใผได้ นอกจากตั๋วเก่าสอนตั๋วเก่า แม่นละ ซะก่อน ถูกแล้ว แล้วก็เปิ้งธรรมะของพระพุทธเจ้า โอ้ เป๋นตี้จั้งตี้เปิ้งเนาะ ครับ ถูกแล้ว ถูก คน ถูกแล้ว เออนะ ตุ๊ลุง ครับ เอานี่ส่งเข้าภาษามาเตศน์เนาะ เอาย่อๆ แล้วก็ แต่ยาว จะได้เซาะหาพวกกั๋นเน่อ มีอยู่นะ โอ้ มีอยู่ เปิ้นเลิกขี้เต๋อ นะครับ นี่เป๋นทีเปิ้น แต่ ดีละ ดีละ ตี้เซาะสองจะไปวัดหลวงพ่ออันนั้นน่ะ บุญปั๋นเนาะ อ๋อ ประเวณีธาตุ หลวงพ่อบุญปั๋น แม่โป่งหลวงเนาะ วัดแม่โป่ง วัดแม่โป่งหลวง วัดพระนอนแม่โป่ง จะได้ไปปะพระครูชลทาน พระอาจารย์สมเพชรเขาหั้นน่ะ เออ เนาะ สองตำบล แม่ฮ้องไคร้ก็วันตี้ 28 เออ อ้าว ขอบคุณหลวงพ่อเน่อ ไหว้สาด้วยความเคารพครับ สาธุ ก็ดีใจ๋เน่อ หลวงพ่อเปิ้นแม่มดิ้มแม่มแรงนะ เปิ้นมาตอนเจ๊า แต่ละดีก่อนก้าเนาะ ศรัทธาญาติโยม เดี๋ยวตุ๊ลุงก็จะได้พัก โอ้ เปิ้นบุญมาก็เดียวกั๋นเน่อ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงดอย ตุ๊ลุงดอยก่ะ แม่หยัง แม่หยัง ขอโต้ษเจ้า อัน แม่หยัง แม่หมอสุมาลี ทองแก้ว ตะบงเวียงเจ้า อ๋อ แม่หมอ แม่หมอ สุขภาพแข็งแรงดีแล้วเนาะ ตุ๊ลุง ดีแล้วครับ ดีแล้ว สุมาลี อ๋อ ขอสุขภาพแข็งแรง อายุมั่นขวัญยืนเน่อ ตุ๊ลุง โอ้ ขอบคุณหลายๆ แม่ ก็ อยู่กับอันศรัทธา อยู่กับศรัทธาอันขาวนี่อยู่ตลอด เน่อ คืนสีขาวเนาะ คืนสีขาว เจ้า เจ้า แม่อยู่บ้านหยังก่อ แม่อยู่บ้านหยังก่อ เจ้า ฟังตี้สถานีอันเนี้ยเจ้าฮะ อ๋อ อำเภอสาวาเนี่ย เจ้า ตุ๊ลุง โอ้ ดีละ ดีละ กดเป๋น 10 เตื้อกว่าจะได้อะ โอ้ ดีแล้ว เสียงมันโหลหน่อยนะเนาะ ตางปู๊นนะ เจ้า เจ้า ขอหื้อตุ๊ลุงอยู่ดีสบาย โอ้ สาธุ สาธุ ขอบคุณนะแม่เน่อ อยู่ดีมีสุขเหมือนกั๋นเนาะ เจ้า อันนี้ก็ขอพักเสียงไว้หื้อตี้ก่อนเน่อ ศรัทธาเนาะ ก็เดี๋ยวก็มาปะกั๋น ปึงอกปึงใจ๋กั๋น อยู่ตวยกั๋น ก็ปึงปาอาศัยซึ่งกั๋นและเน่อ เนาะ ปึงปาอาศัย เหมือนกับเพลงปึงกั๋นเนี่ย เกิดมาปึงกั๋นเนี่ยนะ ศรัทธา อ้าว เดี๋ยวก็มาปะกั๋นเนาะ จะเล่าเรื่องก๋านตัดคดีความของเจ้ามโหสถกั๋นต่อไป เจริญปอน ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักจิบน้ำจุ่มคอมา เตียวไปเตียวมา ยืดเส้นยืดสายเนาะ ก็มาปะกั๋นแถมช่วงสุดท้ายเนาะ ช่วงสุดท้ายก็มาปะกั๋นแถมกำนึ่ง ก็จะเล่านิทานพ่องเอ้ยกะเนาะ เกร็ดความฮู้เล็กๆ น้อยๆ บอกกับป้อออกแม่ออกศรัทธาหื้อหน่อยเนาะ ก๋านอู้ก๋านจ๋านะ ก๋านเข้ารายก๋านแต่ละครั้ง แต่ก็บ่เหมือนกั๋นนะศรัทธา อย่างอารมณ์ก๋านอู้ก็เหมือนกั๋น ข้อคิดข้อธรรมก็เหมือนกั๋น บางเตื้อบางทีมันก็ราบรื่นม่วนดีนะ แต่บางที หังตุ๊ลุง โดยเฉพาะหังตุ๊ลุงไปนะ บางทีมันก็เฉยชาไปหน่อย อู้ไปมันก็กุกุมะมะพ่องไอ้นะ บ่ได้เรียบได้สัง ตุ๊ลุงก็ขออภัยตวยเนาะ บางเตื้อบางทีก็ โอ้ ราบรื่นดี อู้ลื่นไหลดี เนี่ย บางทีก็แตน ก็คือมันอู้บ่พดไปตังหน้าไอ้นะ ฉะนั้นวันใดวันนึ่งตี้ว่ามันเกิดว่าบ่ได้เรียบได้สังไอ้เนี่ยก็ มันก็คุกคักหน่อยนะ ตุ๊ลุงจะต้องอ่านลืมไปลืมมาหื้อหน่อยนึ่งเอ้ยกะเนาะ ยามเจ๊าก็ปอเรียบธรรมไว้ แต่ว่าเอามาเตสน์ บ่ได้เตสน์สักกำ เอาข้อคิด เอานิทานหยังมาเอ้ยเนาะ ก็มันถือว่ามาเล่าสู่จู้กั๋นฟังเน่อลุงเน่อ จะไปกึ๊ดหนักกึ๊ดหลาย แปลว่าตุ๊ลุงมาสั่งมาสอนเน่อ กั๋นเฮากึ๊ดอันนี้มันจั่งโขดเกลียดหื้อกั๋นเน่อ กิ๋นก็กิ๋นกับเปิ้น ตุ้ยก็บ่ตุ้ยกับเปิ้นนะ มาอดหลักอยู่ไอ้นะ อย่างตุ๊ลุงทองว่าน่ะเนาะ ก็มาเป๋นกู่เป๋นกีมกั๋นไป โดยเฉพาะตุ๊ลุงนี่ชอบฟังกู้ต๋นกู้องค์อะนะ ตุ๊ลุงก็เป๋นผู้ตี้ฟังโดยดี บ่ไปตำหนิใผนะ ฟังเปิ้นก็หลากหลาย อย่างอาจ๋ารย์เน้นหลักนี่นะ โอ้ เปิ้นเล่านี่ นิทาน เล่าอันหยังก็ละครหยังต่างๆ เป๋นเพลงออกมานี่นะ ความสามารถเน่อศรัทธาเน่อ โดยตี้ว่าเปิ้นก็บ่ใจ้ได้อ่านได้ เปิ้นพิก๋านตางสายต๋าน่ะ จินตนาก๋านในหัวของเปิ้น เฮาฟังก็เป๋นตี้ละเมาเอาใจ๋นะศรัทธานะ ฟังเปิ้นแล้วก็ม่วนนะ ศรัทธาก็กึ๊ดผ่อเต๊อะ เปิ้นก็ตั้งอกตั้งใจ๋ แต่เปิ้นก็ตั้งใจ๋มาเล่าสู่จู้กั๋นฟัง วันนี้ฮู้สึกว่าสายหนักหน่อยเน่อศรัทธาเน่อ ตุ๊ลุงก็ผู้ก็สายหนักอย่างเอี้ยเน่อ มาเป๋นก๋ำลังใจ๋หื้อพระอาจ๋ารย์เน้นหลัก แต่คืนแล้วนี่ก็สำเร็จเน่อ ต้านอาจ๋ารย์วรรณชัย ชยานันโท เปิ้นส่งสัญญาณจากปู๊นขุนแปะปู๊นนามานะ อันนี้สำเร็จเน่อ เปิ้นก็มีสคริปต์หยังนะ ว่าไปตลอด มีก๋านตี้ว่าต่ออันนั้นแล้วต่ออันนั้น มีนิทงนิทาน เปิ้นเอาใก้ๆ ตั๋วเฮาเนี่ยนะ ศรัทธาเนี่ย ครูบาอาจ๋ารย์เปิ้นก็เอี้ยนะ หลากหลาย และเปิ้นอารัมภบทก่อนตี้เปิ้นจะสนทนาธรรมเขากับกั๋นก้านี่ อาจ๋ารย์ ต้านพระอาจ๋ารย์สมหวัง ต้านพระครูสถิตสารคุณเนี่ย เปิ้นอู้ไปเอ้ยนะ เปิ้นมีหยังอะ เปิ้นอู้ไปแบบว่านึกคิดได้นะ ตุ๊ลุงนี่จำเต๊อะต้องอ่านนะ ศรัทธาเนาะ อย่างเปิ้นตังหลายเนี่ย เปิ้นว่าไปเล่าไป อันใดก็เป๋นตี้ฟังหมดเนาะ ศรัทธา เป๋นตี้ว่าม่วนหมดอะ ฟังเปิ้นอู้เปิ้นจ๋านะ แม้แต่เปิ้นได้เล่าเรื่องหยังก็ม่วนหมดอะ อันเป๋นอย่างอั้นเน่อ ศรัทธาเนาะ นะ สุสสูสัง ละภะเต ปัญญัง ฟังโดยดีย่อมเกิดปัญญา ก็ฟังกั๋นไปนะ ศรัทธาญาติโยมตังหลาย ก็จะบ่ลืมเน่อ ศรัทธา วันพูกนี่ก็เป๋นวันหอแล้วนะ เดือน 8 เดือน 9 จะแฮม 8 ค่ำแล้วนะ ศรัทธา แฮม 8 ค่ำก็มีหลายวัด เจ้าก็แม่อมร เปิ้นอยู่ท่าดอยขังก็ลืมไปเนาะ เมื่อก่อนนี่เปิ้นแข่งบอกไฟกั๋นเน่อ วัดห้วยเดื่อนะ เนาะ วัดห้วยเดื่อเนี่ย โอ้ กว้าง ก่อนนี้ต้านอาจ๋ารย์ ต้านพระมหาเปิ้นไปอยู่หั้นน่ะ กึ๊ดวัดใหม่ ตุ๊ลุงก็ยังได้ไปกึ๊ดตวยเปิ้นอยู่นะ เดี๋ยวนี้ก็ตุ๊ลุงเนี่ยก่ะ เปิ้นไปอยู่ปู๊นน่ะนะ ตุ๊ลุงเมือง ตุ๊ลุงเมือง นั่นก็เท่า โอ้ เป๋นโฆษกก็จัดเด็ดเน่อนานา ตุ๊ลุงเมือง ดังนั้นก็วันพูกนี่ก็วันหอวันดา หลายตี้หลายตางตี้เปิ้นจะมีงานก็อยู่ไหนใก้ไหนก็ไปหั้นเน่อ วัดเฮาก็ดี วัดไหนก็ดี โดยเฉพาะก็งานฉลองเปรียญธรรมเก้าประโยคนะ วันพูกนี่ก็เป๋นวันทำบุญทักษิณาเนาะ ตุ๊ลุงก็จะไปจ้วยเปิ้น ต้านมหาเปิ้นอุตส่าห์มาเถิงวัดนั่นแหละ มานิมนต์หลวงป้อตวย เปิ้นนิมนต์ตุ๊ลุง 2 วันน่ะ แต่ว่ามันติดตี้วัดพระธาตุดอยหล่อนี่ วันตี้ 22 ก็เลยบ่ได้ไป ต้านมหาเปิ้นเข้าใจ๋ ถ้าบ่ได้ไปวันแต๊ก็ไปวันรองเน่อตุ๊ลุง เนี่ย วันรองก็สาธุเจ้า 21 ต๋นกั๋นนะ ทักษิณาบ่าย 3 โมงเองอะ บ่าย 3 เลยพูกเลยบ่ได้มาจัดรายก๋าน ก็มอบหมายถวายเวลาหื้อกับพระอาจ๋ารย์เน้นหลักนะ เปิ้นจัดโมนเลยตุ๊ลุงกั๋น ก็ฟังพระอาจารย์เน้นหลักไปเน้อ ศรัทธาเนาะ นะ เอาละ ต๋อนนี้ไปก็จะเล่าเถิงเรื่อง เอานี่ก่อนเนาะ เอานี่ก่อนนะ ดอยหล่อ อันนี้ก่อน เอาเรื่องของน้องร่องนึ่งก่อนเน้อ โบราณว่าไว้นะ เอาหน่อยเดียวนะ มีสามสี่บท เปิ้นว่าอย่าร่วมวง คนจ้องจับผิด นี่ ศรัทธาญาติโยม จะไปร่วมวงกับเขาเน้อ ตี้เปิ้นจ้องจับผิดเฮานี่นะ อย่าผูกมิตร คนพูดไม่ดี อู้บ่ดีเนาะ อู้บ่ดีก็บ่ดีผูกมิตร อย่าคลุกคลี อย่าผูกมิตรกับคนพูดไม่ดี อย่าคลุกคลีกับคนชอบอิจฉา เนี่ย วันนั้นไปฟังอันอาจารย์อัศนัยเปิ้นว่าไปวางอิฐเงินอิฐทองนี่นะ วางศิลาฤกษ์ตี้วัดพระครูเฉลิมพระเกียรติหลังวัดพระสิงห์นี่นะ เปิ้นจางอู้เหาะ อิฐนี้ไม่ใช่อิจฉานะ แต่เป็นอิจฉิตังปัตถิตัง โอ้โห จับใจ๋แต๊ๆ เนาะ วันนั้นก็ได้ไปวัดนี่ วัดจำลอง ต๋ำบลบ้านกาดกั๋นเนาะ แม่วาง ก็ไปฟังอาจารย์เบียร์นะ อาจารย์เบียร์กับอาจารย์พระครูอภิวัฒนวิกรม เปิ้นอู้เข้ากั๋นนะ โฆษกพิธีกร คนตึงเมือง คนตึงงานนะ ฟังโฆษกอย่างเดียวเนาะ ฟังโฆษกอย่างเดียว โอ้ บ่ติดขัดหยังสักอย่างซะนะเนาะ ฟังต๋ามลำดับไปเอ้ยนะ เปิ้นก็จางอู้จางจา อาจารย์เบียร์เนี่ย โธ่ ไปโถหมด ไปตี้ไหนก็ปะเปิ้นเนาะ กับอาจารย์อัศนัย อย่าคลุกคลีกับคนชอบอิจฉา อย่าคบหากับคนแล้งน้ำใจ คนแล้งน้ำใจ๋นี่กิ๋นของเปิ้นไว้หังตั๋วเนาะ บ่จ่ายเนาะ แล้วก็อย่าอยู่ใกล้กับคนเห็นแก่ตั๋ว นี่ลำบากเน้อ คนหันแก่ตั๋วนี่นะ ศรัทธาญาติโยมตังหลาย กิ๋นของเปิ้นไว้หังตั๋วนี่ ความหมายชีวิตมีบ้านก็ปิ๊กเนี่ย แปลว่ามีบ้านให้กลับ มีงานก็ให้ทำ มีคนรักก็ให้คิดถึง มีเวลาว่างทำในสิ่งที่ชอบ มีโอกาสเป็นผู้ให้นะ เป๋นผู้หื้อก็หื้อตานน่ะ ได้ตอบแทนสังคม มีลมหายใจเพื่อครอบครัว นี่ศรัทธา สู้ไปเน้อ ไปท้อถอยนะ เกี่ยวกับงานสู้ชีวิต เอาละ ต๋อนนี้ไปจะเล่าเถิงก๋านตัดสินคดีความของพระมโหสถเถระเจ้านะ เป๋นจาใด ลองฟังก่อนเน้อศรัทธาเน้อ เอาคดีแรกก่อน คดีแรกว่าจะหื้อพ่องตุ๊ ตัดสินคดีลักวัวเนี่ย คนลักงัว ก่อนนี่ลักงัวลักควายนี่เปิ้นยับนะ คนเก่าว่าใผลักจ๊างนี่เปิ้นอภัยว่ะ มันกึ๊ดใหญ่ล้ำไปว่ะ เปิ้นยับ แต่แต๊มันแต๊วะเนอะ คนโบราณเปิ้นว่าน่ะ ลักงัวลักควาย ลักข้าวของเล็กๆ น้อยๆ ยับติดคอก แต่ว่าใผลักจ๊างนี่นะ เปิ้นยับว่ะ มันกึ๊ดใหญ่ล้ำไป ตัดสินคดีวัว มีจายคนนึ่งเนอะ เปิ้นซื้องัวมาจากกาดเวียงหนองล่อง บ่ใจ้ อันนั้นกาดงัวเนี่ย เปิ้นซื้องัวมาจากกาดตังนอกนี่นะ เปิ้นเรียกว่ากาดบ้านนั้นบ้านนี้นะ แล้วก็จูงมาต๋ามหนตางเข้าไป แต่เข้าไปหมู่บ้านมัจจคาม มัจจคามนี่นะ บ้านของเปิ้นเนาะ โอ้ เตียวเข้ามา ก็เตียวก็ไก๋นะแกเนาะ ก็เขาก็เกิดเมยล้านะ จายตี้ไปซื้องัวนี่ มึงเกิดเมยล้า ก็จึงล่ามงัวไว้ตี้เก๊าไม้ เก๊าไม้ต้นนึ่ง แล้วแกก็นอนมอยหลับไปกำว่านะ ปวดตั๋วครั้นตื่นขึ้นมาสะดุ้งตื่น บ่หันงัว เนี่ย งัวหายด้วยเนี่ย งัวหายแล้วจึงออกติดต๋ามอ่ะ โอ้ ไปตันตี้ระหว่างตางนี่ ไปตันขโมยเนาะ ในระหว่างตางอ่ะ โจ๋รกับขโมยมันเป๋นปี้กับน้อง โจ๋รก็มาคนเดียว เจ้าของงัวก็มาคนเดียว ลู่งัวกะ โจ๋รก็ว่างัวนี่เป๋นงัวเฮานะ เนี่ย โต้เถียงกั๋น ว่างัวนี่เป๋นงัวของตน แต่จายผู้เป๋นเจ้าของงัวก็ แม่นตี้ไหนก็เฮามัดล่ามไว้หั้นน่ะ สะดุ้งตื่นมาเนี่ยก็เจิกก็เจิกเฮาอ่ะ งัว งัวเฮาอ่ะ นี่นะ ต่างฝ่ายก็เดินตางกั๋นไป เถียงกั๋นมาสุดตาง กระทั่งมาเถิงตี้ศาลา นี่ ศาลานั้นก็ อู้ ปรากฏว่าเจ้ามโหสถก็ เปิ้นย่างอยู่ตี้ใต้ศาลาน่ะ ฮู้เรื่องเขาก็จึงไปตัดสินถามคนตังสอง จายตังสอง ว่า เออ ใผเป๋นเจ้าของงัว เดี๋ยวก่อนเน่อ จะถามก่อน จะตอบ จะสอบสวนก่อน โดยความชาญฉลาดนะ เนาะ โง่ของต้านน่ะกิ๋นหยัง นะ ถามมันโจ๋รก่อนดู โจ๋รก็ตอบว่า ก็โง่เฮาก็กิ๋นข้าวหนุกงานี่ เออ บ่ใจ้ มันกิ๋นข้าวแป้งคลุกงา นั่นมันจะข้าวหนุกงาเนี่ย อันนั้นมันปูลายต่อแต่นี่ กิ๋นข้าวคลุกงานี่ แล้วก็ขนมปังเนาะ ดูโง่มันกิ๋นหยังขนมปัง แล้วก็นมสดต่างๆ นี่ เอวะ เนี่ย มันอุภิ เอามันแป๋ มันแหมเอานะ แล้วก็ฝ่ายจายเจ้าของโง่ก็ตอบว่า โง่เฮานี่กิ๋นหญ้าอย่างเดียวเนาะ นี่นะ กิ๋นหญ้าอย่างเดียว เจ้ามโหสถก็จึงพิสูจน์หื้อหันประจักษ์แก่ความจริงของคนตังหลาย ก็มามุงดูกั๋นเนาะ โดยก๋านหื้อโง่กิ๋นใบประยงโขลกนะ ต๋ำใบประยง ใบประยงนี่มันหื้อผลกับว่ากิ๋นหยังเอาไป กิ๋นเข้าไปแล้วมันจะหากสำรอกออกมานะ ปรากฏว่าโง่ต๋นนั้นก็หากสำรอกออกมา ก๋ายเป๋นหญ้า ปรากฏเป๋นหญ้า นี่ เจ้ามโหสถก็เลยประกาศว่าคนตี้ ประกาศหื้อคนตังหลายว่า ตี้เปิ้นมามุงดูนะ แล้วก็ตัดสินใจ๋ว่า ตัดสินว่า จายผู้ตี้หื้อโง่กิ๋นหญ้านั้นน่ะ เป๋นเจ้าของตี้แท้จริง นี่ ส่วนว่าจายตี้ว่าโง่ของเก๋ากิ๋นข้าวหนุกงา กิ๋นข้าวคลุกงานั้นน่ะ เป๋นคนปลอม เปิ้นก็เลยยับไปติดคอกเลย นั่นเนาะ อันนี้ก็เป๋นเรื่องนึ่งนะ ตัดสินคดีโง่ แถมกำนึ่งนะ เจ้ามโหสถก็จะมาตัดสินคดีแถมกำนึ่ง คือมีแม่ญิงสองคนน่ะ ลู่กั๋นว่า นี่ เป๋นจะใดลองฟังผ่อเน่อลูกเน่อ ก๋านตัดสินคดีญิงแย่งลูกนะ มีแม่ญิงสองคนเดินแย่งเด็ก ผ่านมาตางศาลาตี้เจ้ามโหสถพักอยู่นะ ต่างฝ่ายก็ต่างอ้างว่า เฮานี่เป๋นแม่ของลูกนะ เป๋นแม่ตี้แต๊จริงของลูกของเด็กคนนี้ นี่นะ เจ้ามโหสถทราบเรื่องเนาะ จึงปาแม่ญิงสองคนนั้น มาปะมาปบกั๋นตี้บุนศาลา แล้วก็พิสูจน์ อ่ะ พิสูจน์ โดยหื้อขีดฮอยลงไปตี้ปื้นดิน แล้วก็หื้อลูกละอ่อนนั้นนะ อาน้อย อาน้อย ไปวางตี้ขีดเส้นลูกหั้นนะ ไปวางแต๊ดก๋างเส้น แล้วก็หื้อแม่ญิงคนนึ่งจับ แม่ญิงคนนึ่งจับตี้มือเนี่ย จับตี้มือเด็ก และแม่ญิงอีกคนนึ่งจับตี้ขาเด็กว่ะ ดัก จับขาเด็กไว้ แล้วก็บอกหื้อทั้งกู้ ตี้แม่ญิงตังสองคนน่ะ แย่งกั๋น เอ้า แย่งกั๋น ปรากฏว่าถ้าใผแย่งได้ คนนั้นเป๋นแม่ตี้แท้จริงเนาะ ครั้นตกลงกั๋นแล้วบ่ นกหวีดเป่าปี๊ด ตึงสองคนเนี่ยก็ลู่กั๋นเนาะ ลู่กั๋นไปลู่กั๋นมา เจ้ามโหสถก็จึงสั่งหื้อญิงตังสองน่ะนะ ต่างฝ่ายก็ต่างดึงลูกอะ ดึงขาดึงมือ แม่แต๊จริงก็ใค่ได้ลูกเนาะ ดึงขา แม่ตี้แต๊จริงก็ใค่ได้ลูกก็ดึงมือไอ้น่ะ ปรากฏว่าละอ่อนมันเจ็บไห้ ร้องไห้จ้าไอ้วะนะ ปอได้ยินเสียงลูกร้องไห้จ้าเจ้นนั้น ญิงตี้จับเอาตังเท้านั้นนะ ป่อยทันที นี่ ป่อยทันที เพราะฮู้สึกสงสารเด็ก ฝ่ายญิงผู้ตี้จับได้มือ นั้นเป๋นตั๋วปลอมว่ะ ฝ่ายญิงตี้จับตังมือนั้น บ่ยอมป่อย อันนั้นบ่ยอมป่อยเนาะ อันนั้นเป๋นแม่ปลอมก้า เจ้ามโหสถก็เลยตัดสินทันทีว่า แม่ญิงตี้ป่อยเมื่อได้ยินเสียงลูกร้องไห้ คือแม่ตี้แท้จริงของเด็กเนาะ นี่ แต่กั๋นเนาะ เวลามันไห้นะ มันป่อยเลยดู มันอินดูอะนะ เพราะว่าอาศัยความฮู้สึกตี้ว่า ธรรมดาแม่ญิงเนี่ย แม่นี่นะ ซึ่งเป๋นแม่ บ่ยอมหื้อมีอัน บ่ยอมหื้อลูกตี้ได้เจ็บปวดนะ มีความใจ๋อ่อนเมื่อได้ยินเสียงลูกร้องไห้ ก็มีความหัวใจ๋อ่อนโยนเนาะ แล้วก็ความจริงก็เป๋นเช่นนั้น เพราะญิงคนตี้บ่ยอมป่อยเด็กนั้น ตี้แท้จริงนะก็คือเป๋นยักษิณีปลอมตั๋วมา ว่า น่า นาบุญมันกิ๋นเนี่ยกั๋นนะ แม่ญิงตี้เป๋น มันรัวตังมือนั่นนะ ตังมือนั่นเป๋นแม่ปลอม เป๋นยักษิณีแสลงก๋ายมาว่ะ แสลงตั๋วมาเป๋นแม่ญิงเนี่ยกั๋น ส่วนแม่แต๊นี่ กั๋นได้ยินเสียงลูกไห้ก็ตึงป่อยทันทีอะนะ เพราะว่ากั๋วลูกเจ็บ กั๋วลูกปวด ก็เลยป่อยทันที ก็ตัดสินง่าย อันนี้ตัดสินยากเหมือนกั๋นเนาะ พระเจ้าวิเทหราช ทดลอง เนี่ย ทดลองภูมิปัญญาของเจ้ามโหสถนะ พระเจ้าวิเทหราช เป๋นกษัตริย์แห่งเมืองมิถิลานะ ทรงได้ทราบเถิงภูมิปัญญาของเจ้ามโหสถว่าเป๋นผู้ตี้ฉลาดหลักแหลม จึงใค่จะทดสอบทดลอง จึงโปรดหื้อครึงไม้ คือเหลาไม้ เหลาไม้ตะเคียน ต่อนนึ่งยาวประมาณคืบ เฮ้ย ยาวบ่ปอหลายเด้ เล็กใหญ่เต้าเดียวกั๋น คือว่าตังโหก็เต้าตังป๋ายนะ ตังเก๊าก็เต้าตังป๋ายนะ แล้วส่งไปหื้อจาวบ้านนะ จาวบ้านมัชฌิคาม ตายว่าอันใดเป๋นต่อนเก๊า อันใดเป๋นต่อนป๋าย เอ้ยเนาะ โอ้ จาวบ้านก็มาใคร่ครวญผ่อแล้วก็บ่สามารถตี้ว่าจะตอบได้ จุนปัญญาแต๊ๆ ก็เลยขอเจ้ามโหสถเนาะ จ้วยตัดสินกำเต๊อะ อี้นะ เจ้ามโหสถจึงสั่งหื้อเอาเจิกมามัดแตดตังก๋างต่อนไม้นะ แล้วก็ค่อยๆ หย่อนลงตี้อ่างน้ำ หรือว่าถาดท้อง ถาดน้ำนั่นนะ ผลปรากฏว่าต่อนตี้เป๋นโคน หรือว่าเป๋นตังเก๊าจุ่มไปก่อนนะ จุ่มลงไปก่อน ส่วนต่อนตี้อยู่ตังป๋ายก็จุ่มไปทีหลัง เจ้ามโหสถก็จึงแจ้งหื้อจาวบ้านฮับทราบ ตี้ได้ปรากฏนั้นก็หื้อทำหื้ออันเครื่องหมายเนาะนะ ตังใดตังเก๊า ตังใดตังป๋ายนะ แล้วก็ส่งไปถวายพระเจ้าวิเทหราชนะ พระเจ้าวิเทหราชเมื่อทรงทราบว่าคำทำนายนั้นเป๋นของเจ้ามโหสถ ก็เลยทรงชมชื่นนะ ชื่นชมเนาะ ชื่นชมแล้วก็ถูกต้องตามความเป็นจริง นี่ จบ ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นนิทานปะล่ำปะลานะ คือ มีแถมเรื่องเนี่ยนะ กิ้งก่าได้ทองก็เกยเล่าแล้วก็หาได้ กิ้งก่านี่นะ มีไหน กิ้งก่านี่ มันก็เหมือนกั๋นน่ะนะ ทำได้เล่าก็เล่าวันน่ะ จักก่าก็คือกิ้งก่า ยามเจ๊านี่ได้ยินต้านอาจ๋ารย์เปิ้นเล่าก็เป๋นตี้ม่วนเนาะ คือเปิ้นจะมาแต๊ดเก๊าไม้นี่เนาะ รุกขเตวดาก็ โอ้ จะปาลูกน้อยห้อยข้าง จะปากั๋นหนี เตวดาอยู่ยอมยาม บ่หยังนะ เดี๋ยวเฮาจะจ้วย เฮาจะจ้วยเนี่ย ปวด เปิ้นจะแต๊ดไม้ไปแป๋งเฮือนเนาะ เอาเรือเอาหยังมาเลยนี่ สั่งแต๊ดไม้มาแล้วนี่ เอาเครื่องสตินมาเลย จะแต๊ดแล้วเนาะ บ่หยังอะนะ หายห่วงเต๊อะนะ เฮาจัดก๋านเองอะ เตวดาตี้เปิ้นฮักษา เปิ้นอยู่ยอม ตี้ผีนี่มีกู้ยอมยาว่าซะนะ เตวดานี่ก็ไปกะ แสดงตั๋วเป๋นจักก่ากั๋นเนาะ จักก่าหรือกิ้งก่าเนี่ยนะ จักก่าหัวเขียวลูก แล่นเข้าไปก็มุดลงดินก็พดบุ้นป๋ายว่ะ พดบุ้นป๋ายอันเก๊าไม้ปู้นน่ะ เขาก็หันว่าแล้วก็งอกหัวก็งึก ก็งึกว่ะนะ แล้วก็ดำลงมาก็พดดินนะแม่กะ แล้วช่างไม้ตังหลายก็ โห ไม้นี่มันได้ความแล้วนี่ มันโก๋งนี่ มันโก๋งในเนี่ย ไปเหลือได้หื้อดีนะ เอาแป๋งลิ้นเนี่ยมันดี แล้วก็ช่างคนนึ่งก็เอามา เอามือไปต่อย ปุ๋ม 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 โห โก๋งแต๊เฮ้ย ใจ๊บ่ได้ ใจ๊บ่ได้ ปากั๋นปีกหมดว่ะ เนี่ย หลังจากนั้นรุกขเตวดาก็ดีอกดีใจ๋ ขอบคุณ ขอบคุณเตวดาตี้ยอมยา เนี่ย เปิ้นว่าจะไปประมาทนะ เตวดาอยู่ ได้อยู่วิมานบุนต้นไม้ อยู่ยอมยาก็มีนะ เปิ้นว่าหันเปิ้นยากไร้จะไปดูแควน หันเปิ้นมั่งมีจะไปขอย หันเปิ้นยากไร้จะไปดูถูกดูแควน มันเป๋นอย่างอั้นแต๊ ศรัทธาญาติโยม จะไปประมาทเนาะ อย่าไปประมาทตี้เปิ้นต่ำต้อยกว่าเฮา ขนาดหนูน้อยยังจ้วยราชสีห์ ซึ่งเป๋นอันราชาแห่งป่าเนี่ยเนาะ เป๋นเจ้าป่าได้เนาะ เอา สักวันนึ่งข้าจะมาตอบแทนถ้าต้านไว้จีวิตข้านะ นาทีมันจะฆ่าแล้วมันบ่ฆ่านะ เปิ้นนอนหลับเนี่ยมันก็ไต่ขึ้นไต่ลง นอนอยู่ พญาราชสีห์ก็ตื่นมาก็คว้าได้กะ ก็ขอร้องขอหื้อป่อยตั๋วข้าไปเต๊อะ แถมหน่อย ถ้าหน้าวันลุน ข้านี่อาจจะได้จ้วยต้านหื้อป๊นจากความต๋ายก็ได้นะ นะ ไอ้ตั๋วกระจ้อยร้อย ไอ้แกมาพูดอย่างนี้นะ เปิ้นพากย์กระโมนนะ อย่างอาจ๋ารย์นี่หลักเปิ้นพากย์ โอ้ ปรากฏว่ามีแต๊กะ อยู่มาวันนึ่งก็ราชสีห์ก็ไปติดบ่วงแฮ้ว บ่วงแฮ้วของนายพรานน่ะเนาะ ฮ้องนี่กับป่ากับดอยว่ะนะ เจ้าหนูตั๋วนั้นก็จะตอบแทนบุญคุณ โอ้ อันนี้มันเจ้าป่าตี้ไว้จีวิตเฮาลูนี่ มันก็เลยเตียวไปเตียวไปนะ เป๋นจะใดพ่องเจ้าป่า เนี่ย ข้ามาแล้วจะจ้วยทันเลยนะ เข้าใจ๋โว้ย เข้าใจ๋โว้ย เดี๋ยวนายพรานจะมาหาเนาะ หนูเนี่ย อย่างเจ้าหมูตุ๊ลุงเนี่ย อยู่ตำบลโขนเนี่ย มันคบงอดงัดแงะๆ นะ มันอยู่บนโขนเนี่ย มันได้ตั๋วหมอกแมวเนี่ย เจ้าหนูน้อยเนี่ยก็คบเจิกไปเตื้อน้อยเตื้อน้อย จ๋นปุ๊ดอะ จ๋นปุ๊ดเลยจ้วยราชสีห์ได้นะ ราชสีห์ก็เตียวไปด้วยความเอียนอาย เนี่ย ไปดูแควนเปิ้นน่ะเนาะ อย่าไปดูถูกดูแควน คนเฮานี่มันแป๋งมาเหมือนกั๋น อย่างอาจ๋ารย์พระครูอภิวัฒน์ว่าเจ้าเนี่ยนะ ช่างไม้นี่ก็มีหลายอย่าง ช่างน่ะ ช่างไม้ ช่างปูน ช่างหยังเนี่ย มันมีหลายอย่าง มันก็เก่งกั๋นไปคนอย่างคนอย่างเนี่ยเนาะ อย่างหมอเนี่ยนะ อย่างอาจ๋ารย์บอกว่า หมอฟัน หมอเขี้ยว หมอต๋า หมอหู เนี่ย เปิ้นมีหลายหมอเนาะ หมอหัวใจ๋ หมอความดันเบาหวาน มันมีหลายหมออะเนาะ มันจะว่าหมอเนี่ยฮักษาได้หมดกู้โรค มันใจ้นะ มันต้องมี เรียกว่ามีอัน มีเป๋นแผนกแผนกไปนะ สาธุเจ้าเฮานี่ก็เหมือนกั๋นนะ ครูบาอาจ๋ารย์บางต๋นบางองค์ก็เก่งฉลาด เก่งไปตางเตสน์บรรยาย บางต๋นก็เก่งไปตางเตสน์มรดกธรรมเนี่ย บางต๋นก็เก่งไปตางสวดมนต์เนี่ย สวดโยโกฮ้อง บางต๋นก็เก่งไปตางทำพิธีหยังต่างๆ เองกั๋นเนาะ ไปคนอย่างเปิ้นแป๋งมาเหมือนกั๋นนะ ศรัทธาญาติโยมตังหลายเอ้ย ฉะนั้นก็เก่งไผเก่งมันไปเนาะ ศรัทธาเนาะ เอา แล้วมีหยังแหมตุ๊ เดี๋ยวก่อนเน่อ ก็อู้จ๋าปราศรัยกั๋นไป ศรัทธาญาติโยมตังหลายนะ ในรายก๋านสัพเพเหระ อันนี้เป๋นรายก๋านอันนี้เน่อ ศรัทธา เป๋นรายก๋านสารธรรมยามค่ำยามแลงยามบ่ายนะ ต่อจากตุ๊ลุงนี่ก็จะเป๋นรายก๋านของอาจ๋ารย์ผู้หมวดชัยพรนะกั๋นเนาะ บางทีเปิ้นก็ติดธุระ เปิ้นก็บ่ได้มา บางทีเปิ้นก็หลิ้นตั้งแต่ 4 โมงไปก่อนนะ ผู้กองชัยพรเนี่ยนะ เปิ้นก็จ้วยตางสถานี ตุ๊ลุงก็ฟังเปิ้นนะ เปิ้นข่าวเรื่องโควิดครับ หยังก้าเนี่ย กีฬาก็ต่างๆ ก็สาระธรรม สาระหยังต่างๆ ฟังเถิงบันเทิงเพลงตวย ฟังเปิ้นก็ม่วน ฟังป้อน้อยทองคำนะ ก็เล่าจ๋ำปาสี่ตุ่นก็จะน่ะ ก็ม่วนเนี่ย พออาจ๋ารย์ปอนันท์อาคมก็เต็งวันก็ฟัง เต็งคืนก็ฟังนะ ศรัทธา เปิ้นจบเต็งคืนหมดก่อนเน่อ เนี่ย อันนี้ก็หลากหลายเนาะ ศรัทธาญาติโยมก็อู้จ๋าปราศรัยกั๋นไป ในรายก๋านคืนสีขาวของเฮา ปี๋นี้เปิ้นก็จะไปตานเตนกั๋นอยู่เน่อ ศรัทธาเน่อ เปิ้นคลี่คลายแล้วเนาะ แต่ว่าจะซื้อเตนมาปิ้นตุ่นปิ้นตุ่นเนี่ยก่ะนะ แล้วก็จะไปตานกั๋นแต่ละตี้แต่ละตี้ ตังใดก็ลองถ้าฟังกั๋นก่อนเน่อ และปี๋นี้เปิ้นก็ปลดล็อกเนาะ เปิ้นก็อำนวยความสะดวกหื้อกับคนเฒ่าคนแก่ ป้อหลวงแม่หลวงเขาไปวัดไปวา อาบน้ำฟังธรรม ไปปฏิบัติธรรมกั๋น นอนวัดนอนวากั๋นได้แล้วเนาะ ศรัทธา อันนั้นก็ขอหื้อศรัทธาญาติโยมเนาะ ตุ๊พระก็งอมละ วันศีลก็ได้ต้อนรับศรัทธาญาติโยม เปิ้นมาฟังเตสน์ฟังธรรมกั๋น มาจ๋ำศีลภาวนากั๋นเองนะเนาะ ก็มีแม่อมร บ้านท่าดอยคังเน่อ เปิ้นก็โทรมาเป๋นก๋ำลังใจ๋ตุ๊ลุง สบายดีแล้วเนาะ เออ สบายดีแล้วเนาะ แม่พิมพ์จากป่าแดดในเมืองเน่อ นะ แม่สิรินทิพย์ บุญเลิศ จาก กทม. ขอบคุณคุณแม่สิรินทิพย์เน่อ ออกพรรษาแล้วเปิ้นจะมากับ พร้อมกับงานบุญกฐินเนาะ แม่สุแก้ว ศรีโพธาราม สารภีเนาะ แม่ศรีทร หนองบัว ชัยปราการ เสียงดังฟังชัดนะ สามเณรเอาลักษณ์ บรรยนนันท์ เออ เปิ้นก็โทรมาหื้อก๋ำลังใจ๋ นกแก้วนกแลเนี่ย บ่ใจ้นกแก้วนะ นี่นะ นกแขกเต่าเนี่ยเป๋นแหมอย่าง มันสีขาวอะนะ ตุ๊ลุงก็บ่หันจักกำเดียวนะ พรุ่งนี้เปิ้นจะมาจัดรายก๋านแตนตุ๊ลุงเนาะ เวลาเนี่ยนะ โหลดยาวไปเถิง 10 โมงบ่ดู หื้อมันคุ้มมาแต่ละตั๋วนี่นะ สามเณรเอาลักษณ์ แล้วก็สายตี้เจ็ดก็หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ โอ้ ขอบคุณหลวงปอเน่อ ธรรมดานี่เปิ้นจะโทรมาตอนเจ๊า วันนี้เปิ้นฟังตอนแลง เสียงชัดเจนดีตุ๊ลุงนะ เสียงเปิ้นก็ชัดเจนดีเนาะ ขอบคุณหลวงพ่อมานิต ถาวโรเน่อ อันนี้ก็จิตอาสาเน่อ ไปกิ๋นไปตานศรัทธาตวยลุ่มๆ นะ มาตี้วัดพระธาตุดอยน้อยนี่ ปะโต้ เป๋นหลายเตื้อ ตุ๊ลุงยังบ่ได้ไปหันตี้อยู่ตี้กิ๋นเปิ้นเนาะ เอิ้น บ่ได้ไปหันวัดหันวาเปิ้น วันหน้าวันต๋าก่อนเนาะ ว่าเปิ้นฉลองวัดก่อนจะได้ไป คุณหมอสุมาลี กองแก้ว จากฝางตวย แปดสายช่วงแรกนะ ต๋อนนี้ก็ เอ้า ตุ๊ลุงก็จะได้เปิดสายต๋ามกำเนาะ โอ้ วันนี้ฮู้สึกว่าสายแน่นเหมือนกั๋นเนาะ แต่ช่วงบ่าย ช่วงหลังนี่บ่ฮู้ไหนเนาะ จะห่างพ่องจ๊ะ ถ้ามันห่างก็เป๋นโอกาสดีตี้ป้อแม่ตี้บ่เกยโทรก็ลองโทรมาลอเนาะ ไปเป๋นหยังนะ โทรช่วงแรกแตนก็ช่วงตี้สองนี่มันจะห่างหน่อย ปันเวลาหื้อเกิ่งชั่วโมงเนาะ เนาะ รายก๋านนี่ก็เป๋นรายก๋านหมู่เฮา เป๋นรายก๋านส่วนรวม ได้จ้วยกั๋นอู้จ้วยกั๋นจ๋ากั๋นไปอะเนาะ 089-955-6506 บางเตื้อบางทีนี่ เมื่อแลงนี่เปิ้นจะไปก๋านไปงาน เซาะฮับจ้างอ่างบ่ายกั๋นก้าอี้นะ อ้าว เจริญปอน โยมอยู่ตางใด ฮะ ฮะ โอ้ ยายพรกา เอ้า โอ้ ยายพร เจริญปอนเน่อ ฟังเจ้าแล้วกา เออ ฟังอยู่ 3 โมงอะ โอ้ ดีก่ะ ดีก่ะ พูกบ่ฟังต้านพระอาจ๋ารย์เน้นหลักคำเน่อ เจ้า พูกพระอาจ๋ารย์เน้นหลักเปิ้นจะมาแตนตุ๊ลุงเนี่ยนะ ฟังอะ เมื่อแล้วบ่ได้ฟังตุ๊ลุง เออ ดีแล้ว สบายแล้วเน่อ บ่เป๋นหยังอะนะ เออ จ้วยงานได้หลายวัดละ เจ้า เออ ดีแล้ว ดีแล้ว สบายดีก่ะ เออ สบายดีแล้ว ปะโต้ เติมน้ำเกลือสองกระปุกแล้วนี่นะ ความดันเบาหวานไขมันปกติมี ปลอดภัย เออ นั่นก่ะ โอ้ อายุมั่นกว่านี้แล้วลูกนะ โอ้ ขอบคุณยายพรเน่อ ตี้ปันปอนหื้อตุ๊ลุงนะ อยู่ไป เจ้า วัน ร้องวัวแดง อายุ 120 อะ โอ้ 120 120 เตียวดุ่มๆ ยังแควนกั๋น 120 นอนแผบไปนี่นะแกน อ้าว ขอบคุณยายพรเน่อ อยู่ดีมีสุขเน่อ ฮักษา สาธุ ยายพรร้องวัวแดงสันก๋ำแปงเจียงใหม่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่จันฟังอยู่เวียงป่าเป้าเจ้า โอ้ แม่จันฟังคลื่นไหนนี่ คลื่นตางใด บ้านฝางอยู่ 104 เจ้า โอ้ 104 แต่กะ ฟังตางเน็ตเจ้า เออ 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 แต่ แต่ เน็ตเจ้า ฝางงิ้ว เจ้า เวียงป่าเป้า แต่กะ เจ้า แต่กะ ฟัง ตุ๊ลุง เฮ้ย ลายตุ๊ลุงลายเก่าแม่นก่อ ก็นั่นมันหายไปจะหลายอะ แล้วตี้มันมาใหม่ โผล่มาใหม่ก็จะมีอะ ตั๊กไปแล้วนะ แต่ตุ๊ลุงบ่ฮับ ก็เดี๋ยวผ่อก่อนเน่อ มันจะหลายแหละ วันนั้นมันหายไปอะ เนาะ ลายนี่มันจะ เออ ไปเจ้าแม่จันนะ แม่อุ๊ยน้องแฮกเกอร์นะ อ๋อ อ้าว ขอบคุณเน่อ บุญฮักษาเนาะ อยู่ดีมีสุขเน่อ เจ้า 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 089-955-6506 ปดตัวเวียงป่าเป้ามาแล้ว ไก๋เน่อ หลายดอย หลายดอยนางแก้ว เจริญปอน เจริญปอน ติดแล้ว เจริญปอนแม่ อยู่ตางใด ศูนย์ เจ้า ฮะ เจ้า เออ เออ ติดแล้ว แม่อยู่ไหน แม่ใหม่ เออ แม่ใหม่ แม่ใหม่อัน เจ้า แม่ฟังอยู่เน่อ เออ แม่ใหม่ป่าไผ่อะ เจ้า แม่โจ้สันทรายเนี่ยค่ะ เออ ป่าไผ่ แม่โจ้สันทรายเนาะ โอ้ ขนาดนี้อะค่ะ บ่ได้ยินเมินขนาดไปเกิ่งเดือนเปิ้นเป๋นอย่างนี้ค่ะ เดี๋ยวนี้ดีแล้วเหรอ เปิ้นฟังกั๋นตึงเมืองเนี่ยแม่ ไลฟ์ผ่อเน่อ ไลฟ์ผ่อดีๆ โอ้ บ่าเดี๋ยวนี้ฟังได้ค่ะ ตึงวันเนี่ย ไลฟ์มันบ่มีก็เลย อ๋อ มาแล้วนี่เปิ้นซ่อม เปิ้นซ่อม เปิ้นซ่อมเป๋นอันไลฟ์ติดก่ะ เดี๋ยวนี้ดีแล้วเน่อ เสียงใสจะดีอะ ชัดเจนดีเนาะ ขอบคุณแม่ใหม่เน่อ แม่ใหม่ อยู่ดีมีสุขเน่อ ป่าไผ่ แม่โจ้สันทราย โอ้ ขอบคุณหลายๆ เน่อ ได้ก็ได้ สาธุ สาธุ 089-955-6506 อ้าว วันนั้นก็ปี้น้องลงเหนือมา บ่ได้อ่านจื้อเน่อ วันพัดก่อน เจริญปอน โอ้ บ่ได้เปิดสักกำนี่ เดี๋ยวก่อนเน่อแม่เน่อ เจริญปอน แม่สุขแก้ว แม่แก้วตังสาม แม่แจ่มเนาะ เจ้า แม่แจ่มเจ้า โอ้ แม่แจ่มมาแล้ว แม่แก้ว ตุ๊ลุงสบาย สบายดีแล้วจ๊ะ เออ อันดีแล้วแม่ ดีแล้วเหรอ เออ เออ บุญฮักษาเน่อตุ๊ลุง เออ ก็อันนั่นกะ โจคฮ้ายมันมาปอมกับโจคดี เดี๋ยวนี้ก็มี เจ้า พละก๋ำลังแข็งแรงดีแล้วเนาะ เออ ตุ๊ลุงก็เกย วันตี้ตุ๊ลุงออกอากาศกลางวันน่ะ มันจะดับไปเหีย เออ อาจจะเป๋นเจ้า สำเร็จก็เกี่ยวกับเน็ตพ่องแม่เนาะ เออ กับอินเทอร์เน็ตพ่อง ได้ยินแม่แก้ว ได้ยินแม่แก้วตังสามก็ดีใจ๋แล้วเนาะ แม่แจ่มปู้นนะ เนี่ย เ เจ้า โอ้ ดีละ ฟังอยู่เด้อ เป๋นก๋ำลังใจ๋เด้อตุ๊ลุง โอ้ ขอบคุณหลายๆ เน้อแม่เน้อ แม่แก้วเน้อ เจ้า เจ้า สาธุ ปี้น้องตางโขงเป๊าเนี่ย แม่เหลียวเขาก้าเนี่ยหลาย ตี้เปิ้นฟังกั๋นนี่นะ ตางบ้านหลวงจอมตองสบเต๊ะก้านี่ ตางสายใต้โซนใต้ เจริญปอน ไหว้สาครับ เออ เดี๋ยวก่อนเน้อ ดังกอยจั้น เอ้า ไหว้สาครับ น้องเบลครับ น้องเบล ดังกอยนะ น้องเบลอะ เอ้ย ยังนะ ต้องเปิดพัดลมแล้วนะ ต๋อนนี้ได้ยินหรือยังครับ ได้ยินแล้ว ได้ยินแล้วกะ ได้ยินชัดเจน ครับผม แต่เสียงมันจะเบาหน่อย ฟังตุ๊ลุงตั้งแต่ 4 โมงมาแล้วนะครับ โอ้โห ดีละ ดีละ ขอบคุณหลายๆ น้องเบล ฟังมาตั้งแต่แรกมาแล้วนะครับ เออ ต๋อน 3 โมงมาเนาะ ไหว้สาครับ โอ้ ขอบคุณเน้อ สุขภาพแข็งแรงครับผม สาธุ น้องเบลก็เป๋นสะพานบุญมานะ ก็คือเปิ้นเป๋นนักข่าวอะ บอกหื้อตุ๊ลุงดังก้ำดังก้า เปิ้นจะบอก ชัดเจนดีเน้อตุ๊ลุงเนี่ยกะ เจริญปอน โอ้ นมัสการครับ โอ้ ครับ หลวงพ่อกฤษเนาะ โอ้ ฟังเพลินเลย ติดต่อยาก เออ หลวงพ่อกฤษ เป็นพยาธรมากอะโยม โยมพรโทรมาอีกเลย เรียบร้อยเลย ยาวเลย หลวงพ่อกฤษจาก เออ คนดัง ปางโม่ คนดังอะ คนดังอะ บ่ติดยาก นั่นกะ ยายพรนี่ดังได้กะ เออ ดังครับอาจารย์ โอ้โห ใช้ได้เลยระบบนี้นะ ชัดเจนดีเนาะ ต่อยิบเลยอะ นมัสการครับ โอ้ ขอบคุณเน้อหลวงตาเน้อ หลวงพ่อเน้อ สาธุ หลวงพ่อกฤษเน้อนี่นะ เปิ้นอยู่ปางโม่ เจียงดาวบ่น่ะ เจริญปอน เจ้า ไหว้สาเจ้าเลย เออ แม่บุญปันนะ เจ้า โอ้ เจ้าพาดพิงไปนะ ตังสบเตี้ยนะ แม่บุญปันมาเลยอะ เออ ฟังเจ้า ฟังเจ้าแล้วเนาะ โอ้ เจ้า ดีกะ โอ้ วันนี้ดีใจ๋เน้อ สายกึ๊นดีหอ กูเติมใจ๋อี้นะ ผู้ก็ขอมากึ๊นอย่างเงี้ยเน้อ ถ้าพระเณรลักษณ์มานะ เนาะ ครับ โอ้ เณรลักษณ์เปิ้นเล่าหยังดีแต๊ๆ ฟังก็ชวนติดต๋าม แม่บุญปัน ฝนตกกะ ว่าฝนตกตางปู๊นกะ บ่ตกเจ้า บ่ตกสักหน่อยเลย เออ อันเขาว่าฝนตกตางสายใต้เนี่ย บ่มีเจ้า เตี้ยนี่บ่มี มีหยัง วันนึ่งมันก็ตกอะเนาะ ก่อนสาเนี่ย เจ้า ก็ประสานนี่สิอย่าตกละ เออ เอาอยู่ เอาอยู่ ขอบคุณแม่บุญปันเน้อ เจ้า โอ้ ไหว้สา สบเตี้ย เจ้า สบเตี้ยจอมตอง อ่ะ เอาเข้ามาใหม่เน้อ สายเจ้านะ เอาสายกึ๊นดีเน้อ เวลาตุ๊ลุงหลายอยู่แล้วน่ะนะ เวลาตุ๊ลุงนักเกินเน้อ 089-955-6506 เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ แม่หลวงอะ เจ้า แม่หลวงสายฝนมาแล้ว น้องผาขาว เจ้า โทรบ่ติดเลย เป๋นหยัง เป๋นหยัง ติดแล้ว ติดแล้ว รอบสองแล้วนะ เจ้า เจ้า รักษาสุขภาพเด้อ เจ้า โอ้ ขอบคุณหลายๆ อ๋อ เจ้า ให้ไปเอา แต่คืนนี้ก็ถ้าฟังต้านพระครูเขากับเปิ้นมาสักกำนั้น แล้วก็อันอาจ๋ารย์เปิ้นจัดบุญดอยเนาะ เจ้า ฟังจ๋นจบอะ อันอาจ๋ารย์เปิ้นได้ลงมา เปิ้นน่าจะบอกข้อสักกำค่ะ เออ ซ้ำเตื้อก็เกี่ยวกับคนขับรถเนี่ยนะ มันไก๋เหมือนกั๋นนะ ก็บ่มี เออ ก็บ่มี โทษเลย ได้ลงมานี่ นั่นน่ะ นั่นน่ะ กับคนขับรถเนี่ย เจ้า เป๋นสำคัญนะ เจ้า รถเบนซ์รถสังก็ต๋ามเด้อ ถ้าว่ามีคนขับรถนี่หนาวเลยอะนะ เจ้า เดี๋ยวขับคนเดียว เออ เจ้า สาธุ ก๋ำลังใจ๋ตุ๊ลุง ขอบคุณเน้อ สาธุ เจ้า สาธุ กราบไหว้สาเจ้า ก่อนตุ๊ลุงก็นึ่งก่อนเน้อ อันขับล้อนะ มันจะรถ ขับล้อ ล้อโง่เนี่ยกะ เออ ก่อนนี่เป๋นนึ่งอ่ะ ลักเข้าลักเฟิงเนี่ยนะเนาะ เจริญปอน ไหว้สาเจ้า อ๋อ อันนี้แม่หยังก่อ แม่เหลียวอะ เออ แม่น้อมะ แม่น้อ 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 โอ้ แม่น้อ แม่น้อ ขอโต้ษ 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 แม่น้อ แม่น้อ สุแก้ว มาแล้ว แม่น้อยโต๊ะฝนตกเนาะ เดี๋ยวนี้ เขตปลอดฝนน่ะ บ้านเฮาอะ เจ้า เขตปลอดฝน เขตปลอดฝน เจ้า เปิ้นเออ เปิ้นได้ไปนอนเบิ่งก้า 30 เนาะ ปะกั๋นปู๊นเนาะ เจ้า 30 นี่ เจ้า 30 ตี้นึ่ง ตุ๊ลุงก็ได้ไป เปิ้นขออันไป จ้วยก๋าน จ้วยงานได้ไปเนาะ เจ้า ได้ไปวะ ไปก่ะ ไปก่ะ ตุ๊ปีนึ่งเปิ้น เออ จ้ะ ว่างอยู่ห้องจ้ะ ตุ๊เตื้อยังได้ยินได้หอน มันเตื้อมันก่อน มันติดงานหลายตี้เนาะ แต่ก็ เจ้า สบายดีละ สบายดีแล้วแม่ สบายดีแล้ว เจ้า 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 ขอบคุณแม่หน่อเน่อ ฟังอยู่เน่อ ฟังอยู่เน่อ ครับ โอ้ เป๋นก๋ำลังใจ๋ สาธุ เจ้า ขอบคุณแม่หน่อหลายๆ นะ เจ้า หวัดดีเจ้า เปิ้นเป๋นโยมแม่ของตุ๊ปี้หนึ่งเนาะ ตุ๊ปี้หนึ่งก็ลูกศิษย์ของหลวงพ่อก่อนก็อยู่ดอยน้อยเนี่ยนะ ตุ๊ลุงก็ไปนอนตี้เก่าเปิ้นเนี่ย เปิ้นไปเป๋นตุ๊ลุงน่ะ กุ่งบ่ลื่น 30 มิถุนา 1 กรกฎา เปิ้นจะมีงานใส่ขันดอก 32 มหาบารมี สรงน้ำพระธาตุตวย บ้านป้อหลวงยุทธเขา เจริญปอน เจริญปอน ติดแล้วแม่ ฮัลโหล เออ อยู่ไหนแม่ ฮัลโหล เออ ติดแล้ว นมัสการเจ้า อยู่ตางใดแม่ โอ้ บ่ได้ยินเสียงจัดเมินเนาะ ดีแล้ว เดี๋ยวนี้ดีแล้ว โอ้ รู้สึกว่ามันเหงาๆ อยู่ในหมู่เนาะ โอ้ คนเฒ่าคนแก่ ก็ติดแล้ว มันก็ดีแล้ว มาแล้วเนาะ อยู่บ้านหยังแม่ เจ้า อยู่บ้านใด แม่โจ้สันทราย แม่โจ้ โอ้ แม่โจ้สันทรายอะ แม่ศรีพันธ์นะเจ้า โอ้ แม่ศรีพันธ์ เออ แม่โจ้สันทราย เออ แต่กะ แต่กะเนาะ ดีแล้วเนาะ นั่นเนาะ เออ สบายดีแล้ว ฟัง มีทางฟังแล้วเนาะ เอิ้นไปตางปี้ติ๋วขอตวย ปี้สมพร รัตนังครับ ป่าเหมิดเนาะ ป่าเหมิดตางปู๊น เปิ้นก็ฟังกั๋นอยู่ เปิ้นไปตาง ปคน ปูคาเหนือ ฟังอยู่เหรอ เออ ปี้หนานเขาเนาะ แม่ศรีพันธ์ฟังเจ้าแล้วเนาะ เจ้า เออ ยินดีอะเน่อแม่เน่อ บุญฮักษาเน่อ เจ้า เจ้า สาธุ สาธุ เออ เจ้า เจ้า ฮักษาตึงวันอะ กิ๋นยา เปิ้นหื้อยามาพ่องก็กิ๋นไปเนาะ วิตามินบีรวมพ่องไอ้กะ เจริญปอน เอ๊ะ ตาเมืองฝางยังมาฮะ ฮะ ฮัลโหล เออ อันตางใด ฮัลโหล ฮะ ลุง เออ แม่นอะ อันนี้สอนนะ อันนี้หนูสอนนะ อ๋อ ป้อน้อย ป้อหนานนะ ป้อหนานจ้ะ อ๋อ ป้อหนาน ว่าเหรอ เจย ป้อหนานเจย ไปเข้าภาษาแล้วเนาะ เออ ป้อหนานเจย สบายดีเนาะ เออ สบายดี อ๋อ ดีแล้ว ดีแล้ว ขอเป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเน่อ โอ้ ขอตุ๊ลุงหาย หายเร็วๆ เน่อ โอ้ ขอบคุณเน่อ ขอบคุณป้อหนานนักๆ เน่อ เจ้า สาธุ สาธุ โอ้ ป้อหนานเจยนี่เปิ้นอยู่นี่นะ เนี่ยสถาน อันเนี้ย เจริญปอน กราบไหว้สาครับ เออ ป้อออกอยู่ตางใด อยู่บ้านต้าจ๊างครับ โอ้ ปี้น้องต้าจ๊างใก้นี่กะเนี่ย เมืองหนองล่องอะเนาะ ครับผม ป้อหยัง ป้อหยัง ป้อขจร เออ ขจรพอใจเนาะ ครับผม ขจร ขจรพอใจ โอ้ วันนี้ดีกะ เดี๋ยวตุ๊ลุงเด้อ ขจรพอใจ ต้าจ๊าง เวียงหนองล่อง ครับ โอ้ ดีกะ วันนี้แหลนโทรมาแต๊ ครับ เออ เน่อ ก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณเน่อ ขอบคุณหลายๆ เน่อ โอ้ สาธุ สาธุ ครับ ขจรพอใจนี่เปิ้นนั้นเป๋นโฆษกนี่กะ อู้จ๋าปราศรัย แล้วก็ขับรถหื้อตุ๊เจ้าตวย ไปบิณฑบาต เจริญปอน ครับ ไหว้สาครับตุ๊ลุงครับ โอ้ ป้อหลวงวินนู่นนี่แต๊ โธ่ ฟัง ฟัง เออ ฟังคืน หลายวันละ สันขี้เหล็กเนาะ เพิ่งบัดสันเปิ้นน่ะ แต๊นแล้ว แต๊นแล้ว ติดกับเราละ เออ ฟังมาตลอดนะ โอ้ ชัดเจนดีเนาะ สบายดีนะตุ๊ลุง สบายดี ครับ สบายดี ชัดเจนจะดี เออ เดี๋ยว เดี๋ยว ขอบคุณหลายๆ เน่อ ป้อหลวงเน่อ โธ่ ครับ สันขี้เหล็ก ปี้น้องบ้านไก๋ ปี้น้องบ้านไก๋มาแล้ว อ้าว ตางเมืองฝาง น้านุงสูงซองก็บ่ต้องเป๋นห่วงเน่อ น้าคำเขาสบายดีละนะ น้าทิน น้าพันธุ์ ป้อเลี้ยงโลดเขา เจริญปอน เจ้า ภาษาเขาเจ้า ตุ๊ลุง เสียงดังฟังชัดดีเด้อ แม่หยัง แม่หยัง ท่านมีตำตองเจ้า เออ แม่มนกะ เจ้า แม่มน พุทธนิมิตรเนาะ ตัวนี้เป๋นเบอร์ จอมตอง ชัดเจนดีเนาะ เจ้า โอ้ ขอบคุณแม่มนหลายๆ เด้อ เจ้า ฟังมาตั้งแต่เจ้า โอ้ ดีละ สาธุ สาธุ เอิ้นไปตางแม่อุ้ยหล้าเด้อเนาะ อุ้ยหล้า อุ้ยหล้า ลงกะล่างบ่ได้แล้ว เออ เป๋นหยัง เป๋นหยัง อดเอา อุ้ยหล้า เจ้า อุ้ยหล้า วงศายะเนาะ อุ้ยหล้า วงศ์สายยา นี่อายุ 94 95 เข้ามานี่แล้วเนาะ อย่างอุ้ยหนานเจ้ยเนี่ย ป้อหนานเจ้ยนี่ก็ 90 มาแล้วนะ 90 ปี๋มาแล้วนะ เปิ้นอยู่เนี่ย อยู่หยังก็ คูบา ศรีคูบานะ อยู่ป่าเฮงเนี่ยเนาะ ป่าเฮงเนี่ยเนาะ อยู่กองงามไหมเนาะ ป่าบอกกองงาม ป้อหนานเจ้ย เปิ้นก็ติดต๋ามฟังตลอด อันนี้เปิ้นโทรเลขขวัญก้าเวรตาน สุมาครัวตานได้หมดเนาะ เปิ้นเป๋นคนเก่าโบราณนะ ศีลจ๋ำดี 90 ปี๋ป๋ายแล้วนะ เอา มีแถมอยู่ก่อเหลือแถม 15 นาทีกั๋นเนาะ ศรัทธาเนาะ ถ้ามีเวลาก็โทรเข้ามาเป๋นก๋ำลังจิตก๋ำลังใจ๋นะ รายก๋านหน้าหมู่เฮานี่ สำเตอตุ๊ลุง ก๋านเอาธรรม เป๋ธรรมมาเตสน์นี่ก็จะยาวอยู่ บ่ได้เปิดสายหลายแหละ อันนี้ก็ปันกั๋น แบ่งปันกั๋น หื้อได้ศรัทธาได้โทรกั๋นมาพ่อง ในรายก๋านสารธรรมยามบ่ายเนาะ ก็เอิ้นไปตังป้อหนานสุนทร บุญญสิงห์ตวยเนาะ ป้อหนานสุนทร ป้อจ๋ารย์อัน ปี้นะ น้องสลีกะ เจริญปอน กราบนมัสก๋านแหมรอบ มันเหลือเวลาเยอะอะจ้ะ เออ อากาศโทรมาก็โทรมา เออ โทรก็ โทรรอหาเน้นลักก็บ่โทรสักเตื้อ ว่าส่งมาสี่ห้าเจ้าดะ มานิด ว่าจิตกานี่มานักแต่เอาเฮ้ย เทวดานี่นะเนาะ โอ้ หลายกะ หลายกะ ว่ามัน เพราะว่าอันว่าส่งให้เป๋นยาก๋านกระต้งออกมา วันนี้เป๋นดีกะ เป๋นกึ๊นอยู่กะ กูเติมจะมีนะ กูเติมในออกก่อนรายก๋านก่อนเนาะ ออกก่อนเวลา มันอั้นมาหลายอะ เออ มันอั้นมาหลายวันหลายอาทิตย์แล้วตุ๊ลุง แม่นน่ะ แม่นน่ะ สถานีบ่ดีนี่มันง่อม มันบ่ได้ฟังสวดฟังเทศน์ฟังธรรมแล้วมันจะใค่ม่วนใจ๋นะ แต่เจ้าใดก็ดี ถ้าเฮาเป๋นตุ๊เจ้าตื่นมามันได้สวดมนต์ไหว้พระทำวัตรนี่มันก็ใค่ม่วนใจ๋ เออ ได้ละ เนี่ย ไก่ขันด้วยเนาะ เฮาโอ้ ไก่ขันนะ คนขี้จุมุสาวาทนี่นะ เป๋นพระสงฆ์องค์เจ้าก็ตึงได้ขาดศีลปาราชิกเลยเนาะ ตุ๊ลุงเนาะ ครับ เออ ถ้าเป๋นคนบ้านขี้จุขี้ร้ายใส่ร้ายป้ายสีก็ดี เป๋นพยานเท็จก็ดี ถ้าเปิ้นฟ้องกลับต๋ายแล้วเนาะ เอา แต่ก็ เออ อันนี้เปิ้นยกตั๋วอย่างว่าก๋านตัดสินอย่างนี้จะไปเป๋นม้าสองหัวตี้พุทธทำนายนะเนาะ เออ แต่ กิ๋นตึงตังปาก กิ๋นตึงตัง ม้า เออ ตึงตังปาก กิ๋นตึงตังก้นเนาะ ม้าสองหัวนะ แต่ก็ แล้วบ่าเดี่ยวเนี่ย เฮาฟังเทศน์ก็ดี ฟังข่าวก็ดี มันต้องชอบฟ้องกั๋นจะต๋าย เหตุแต๊เนาะ สมมุติเออ เฮาว่าจะต๋ายนี่นะ ครับ มันอย่างไรก็บ่ฮู้ มันสับสนวุ่นวาย ถ้าคนใดถ้ากล่าวเท็จนี่นะเนาะ แม่นน่ะ แม่นน่ะ ในศีลข้อ 4 เนี่ย จุเปิ้นตกเปี้ยเสียของ จุเปิ้นผิดกั๋น พูดส่อเสียด พูดกำหยาบนี่นะ ครับ หลักธรรมของหลักธรรมชั้นตรีมันก็ตึงมี มันผิด เจ้าก็เป๋นสิ่งตี้ต้องอาบัติปาราชิก อาบัติขาดจากเพศเลยนะเนาะ แม่นน่ะ แม่นน่ะ เปิ้นมาจอดผ้าป่า เปียกเงินผ้าป่าหายแซ็บ มันต้องยุ่งหมดเลยเนาะ จังมีเหมือนกั๋น ถ้าจะอ่านคนเฮา เออ คนเฮาเนี่ย เวลาเฮาพูดอย่างของมีความสัตย์จริงเนาะ มันจะเหมือนงัวนะ มันกิ๋นใบอะ อย่างก็ตุ๊ลุงผมเกยได้ยินกำเตื้อเหรอ ใบมันหยังวะเนี่ย เออ มันลังใบบ่าเขือบ่าให้ก่ะ กิ๋นแล้วสำรอกออกมา เออ ว่ากิ๋นแล้วมันสมาธิเนาะ มันสำรอก มันหักแหละ มันออกมา เป๋นยาแต่นี้ อันนั้นจุ เออ เป๋นแนวนั้น มัน ทีนี้มันจุบ่ได้แล้วเนาะ อันนั้นปู้นนั้นก็ว่ากิ๋นข้าวนุ่งง่ายนี่ ข้าวนี่มันถ้าอยากกิ๋นจะลงข้าวเย็นเลยนะ เพราะผมไปเลี้ยงงัวแล้วตุ๊ลุง เออ แต่ว่ากิ๋นขนมปังนี่ได้ยาก เพราะมันจุจ๋นโม่ไป ถ้าเด็กงัวนี่ต๋ามหลักนะ งัวควายมันต้องกิ๋นหญ้าเนาะ ครับ แล้วก็แปลกนะ มันมีพลังนักนะเนาะ โอ้ ไถนาก็ได้ โอ้ หลัก ไถนาก็ได้เนาะ ตอนนี้โยแป๋งงัวต่างแต่ก่อนมี 35 ตั๋วก่อน ดีกะ แต่ก่อนมันมีตางขึ้นป่าเมี่ยงเนาะ รถยนต์ก็บ่มี นอนคอมแก่มื้อ 3-4 คืน ก็จะเถิงป่าเมี่ยงบ้านป๊อกปู้นน่ะ เถิงอันแม่กำปองเหีย แจ้หงแจ้ซ้อนเนี่ยปู้นน่ะ เพราะวันนั้นไปตางปู้นกะ ไปวัดนั่นนะกะ ตี้ศรีศพอะ โธ่ ตางนั้นนี่ก็จุ่มเย็นดีเด้ มันเป๋นดอยเป๋นเขา เปิ้นไปสร้างรีสอร์ทกั๋น หรือว่าสเต็กโฮมนะ อันเนี้ย สเต็กโฮมเนี่ย เปิ้นไปแป๋งกั๋น เพราะว่าเดี๋ยวนี้คนมันชอบธรรมชาติ มันนึ่งอากาศดีนะลุง ครับ อย่างวัดพระธาตุดอยน้อยนี่ก็เหมือนกั๋น เฮาได้ฮับอากาศตี้ดี โรคภัยไข้เจ็บก็บ่ค่อยเบียดเบียนเต้าใด เฮาอยู่ในตี้ชุมชนนี่มันได้ระวัดระแวดระวังหลายอย่าง ระวังเสียขโมยนะตุ๊ลุงเด้อ ครับ เออ วงจรปิดติดเขาก็ตึงบ่กั๋วเนาะ ต๋าติ๊บแต๊ๆ เขายังบ่กั๋วนะ ผมก็ว่า เออ เอ้ย มนุษย์คนเฮาเนาะ เนี่ย อย่างใดแบบนี้มัน ถ้าบ่มีธรรมะสอนอกสอนใจ๋ บ่ได้ฟังธรรมะธรรมโม มันจะเอาขี้ข้างมาถูเฮาอะเนาะ นักแก่เนาะอันน่ะ นักแก่ มาเตศน์ธรรมตุงสามหาง ก่ำลังได้หางเดียวสองหางนั้น อู้กั๋นเสด็จว่ะ บ่ตันได้บรรยายสามหางสักกำว่ะ ครับ ไอ้หางเดียวมาอู้กั๋นเศร้าเรื่องเสียไฮโล ตุ๊เจ้าเตศน์เปิ้น โอ้ ถ้าอย่างอี้ก็ขอบังคมสมเด็จเสด็จ ครับ เจริญพรเลยนะ สาธุ อันนี้อู้เล่น อู้เล่นนะเนาะ ครับ ตุ๊ลุง ครับ มีก็คนอวยพรปั๋นปอนหื้อเนี่ย ก๋ำลังใจ๋สุดยอดเลย โอ้ ก๋ำลังใจ๋ ยาวิตามินหลายขนาด เออ แต่แต๊ แค่นี้ก่ะ ขอบคุณยินดีเนอะ ครับผม เอานิมนต์เน้นรักมาสักหน่อยแล้ว ถ้าได้ยินนกแขกเต้าสักหน่อยนะ ผู้ปฏิบัติ โอ้ อย่าไปกินนกขี้ร้ายกั๋นเนอะ สาธุ หลวงพ่อมานิตรอบสองเนาะ ทำสักสาย เจริญปอน เจริญปอน เออ เข้ามาใหม่ 089-955-6506 อ้าว สาย 880 เจริญปอน 881 เจ้า กราบไหว้สาเจ้าตุ๊ลุง นี่แม่เรนูบ้านร้องดอนชัยนะเจ้า อ๋อ จ๋ำได้เนาะ แม่เรนูเนาะ เจ้า บ้านร้องดอนชัย เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนะเจ้า โอ้ ขอบคุณหลายๆ ก่ะ เจ้า เจ้า ดอนชัย กราบไหว้สาเจ้า โอ้ สาธุ สาธุ โอ้ ลอง โอ้ มาแต่ สามเณรเอาลักษณ์นิมนต์นะครับ ปิดท้าย เอาเลย ครับผม พอได้ยินหลวงป้อมานิตว่า อ้าว หายไปไหน บ่ได้หายเด้อ ตะกี้กะว่าจะป่อย ญาติโยมเปิ้นโทรพ่อง เนี่ยกะ วันนี้สายขึ้นเลยกะ ครับ ได้ยินหลวงป้อว่า เออ ก็เลยมาอย่างน้อย สุดท้าย ท้ายสุด ก็ขอหื้อศรัทธาญาติโยม อยู่ดีมีสุข อยู่ดีกิ๋นหวานตานต้อม หลวงลุงจะเดินตางไปไหนก็เดินตางสวัสดิภาพปลอดภัย ตึงไปตึงมา แล้วก็สุขภาพสมบูรณ์แข็งแรงอย่างเก่านะครับ โอ้ ขอบคุณหลายๆ ก่ะ ครับ โอ้ กำลังกับ โอ้ กำวันเสาร์ก็จะได้ยินละ แก้วแม่มค่ำจู้อะ ได้ยินเสียงนี่ก็ง่อมแน่ โจ้ ครับ ครับผม โอ้ กราบไหว้สาครับ สาธุ ขอบคุณเด้อ สามเณรเอาลักษณ์ ปัญโญนันท์เนาะ โอ้ บุญมาหยุ่นๆ อ้ำสาย อ่ะ เจริญปอน เจ้า นมัสการเจ้า แม่ยังฟังอยู่นะเจ้า สองรอบเจ้า เออ แม่หลวงอะ หลวง บ่ใจ้เจ้า แม่สุแก้วเจ้า เออ แม่สุแก้ว เสียงเหมือนแม่หลวง เออ แม่สุแก้ว ดีก่ะ แม่สุแก้ว ศรีโพธารามเนาะ เจ้า เออ ขอบคุณหลายๆ โธ่ เจ้า เปิ้นโทรมาก็ว่าเปิ้นโทร เปิ้นโทรมาก็บ่โทร ยินดีกับเปิ้น แม่นละเจ้า นะครับ เปิ้นบ่โทรก็ว่าบ่โทร เออ เนาะ สายคืนตี้แต่ก็วันนี้ขอบคุณแต๊ๆ เจ้า ตึงไปใน เจ้า ไปนอกเนอะ เจ้า โอ้ สาธุ สาธุ โธ่ ขอบคุณตึงเจ้าสมณะศรัทธา มหามูลศรัทธาตังหลาย โดยรวมทั้งหมด 26 สาย ตึงรุ่นก่อน 26 สายครับ ก็มียายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ แม่จัน ป่างิ้ว เวียงป่าเป้า แม่ใหม่ ป่าไผ่ แม่โจ้ สันทราย แม่ใหม่เด้อ แม่แก้วตังสาม แม่ขันแก้วตังสาม นี่แม่แจ่มเนอะ แม่ขันแก้วเนอะ น้องเบี้ยว โอ้ นักข่าว หลวงพ่อกฤษนะ หลวงพ่อกฤษจากปางโม่เชียงดาวนะ แล้วก็แม่บุญปั๋น สบเตี๊ยะนะ แม่บุญปั๋นก็ฟังอยู่ชัดเจนดี แม่หลวงสายฝน จันทร์กุณนะ จากหนองผาขาวเนอะ นี่จิตอาสาไปกวาดวัดนะ กวาดวัดกวาดวา แม่หน่อสุแก้ว ดอยน้อยเนอะ ศรัทธา ดอยน้อย ตีนดอยนี่นะ แม่ศรีพันธ์ แม่โจ้ สันทราย เออ นะ ป้อหนานเจยเนอะ ป้อหนานเจย เปิ้นอยู่สถานของครูบานะ ปี้อ้ายขจร พอใจ จากต้าจ๊างเนอะ อันนี้ก็จิตอาสาเหมือนกั๋นเนอะ ป้อหลวงวิน สันขี้เหล็ก สันขี้เหล็กก็เวียงป่าเป้า โอ้ ฟังชัดเจนดี แม่มนจากพุทธนิมิตเนอะ จอมตอง หลวงพ่อมานิต ถาวโร รอบสอง โอ้ มาเน้น ก็ขอบคุณหลายๆ นะหลวงพ่อเนอะ นะ คุณแม่เรนูจากร้องดอนชัย ขอบคุณนะแม่เรนูเนอะ สามเณรเอาลักษณ์ ปัญโญนันท์ รอบสอง มาปันจกอวยใจ๋ ตุ๊ลุงไปไหนก็ปลอดภัย แคล้วคลาดปลอดภัย แล้วก็ปันจกอวยใจ๋หื้อศรัทธาญาติโยม วันพูกไปลืมเนอะ หื้อสายคืนอย่างเอี้ยเนอะ หื้อสายคืนอย่างเอี้ยนะ ตุ๊ลุงก็มีโอกาสฟัง พอทำหน้าตี้ปู๊นวัดคันธวาสทุ่งปุยเนาะ สุดท้ายแม่สุแก้ว ศรีโพธาราม รอบสอง 26 สาย ขอบคุณเน้อ กู้เสงกู้สาย ตุ๊ลุงอู้ผิดอู้ถูก อู้โวยอู้จ้าอย่างใดก็ดี ขอสุมาอภัยกับญาติกับโยมตวยเน้อ ดีอกดีใจ๋ตี้ศรัทธาเปิ้นฟังกั๋น โทรมาหื้อก๋ำลังจิตก๋ำลังใจ๋ ตึงไปในไปนอกเนาะ ขอบคุณสถานีทุกคืนทุกสายตวยเน้อ เจ้าหน้าตี้เทคนิค ช่างเทคนิคตังหลายตวยเนาะ ปี้น้องเมืองเป้าเมืองฝาง ปี้น้องตังแม่แจ่ม องคลุงในเมืองนะ แล้วก็จอมตอง ห้วยตองสักเฮาเนาะ อ้าว ปะกั๋นใหม่โอกาสหน้าเน้อ โจคดีมีชัยเหมือนกั๋นจุคนจุตันเน้อ ศรัทธาญาติโยมตังหลาย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง